เอาล่ะ มื้อนี้สิบ่พรรณนาไปหลาย เรื่องมัทธกุณฑลี หรือว่าเศรษฐีขี้ถี่ เป็นนิทานธรรมบทกล่าวแจ้งแถลงซี้ สิได้สมมุติสมัญญาฉันทานุวัติหน้าที่ซึ่งกันและกันเสียก่อน ว่าพระคุณเจ้ารูปนี้รับแสดงตำแหน่งในหน้าที่ไหนสืบต่อไป ปุระโต ธัมมาสาสะเน นิสินนัง สัมมะนามิ จะได้สมมุติพระคุณเจ้า ผู้ที่อยู่ทางเบื้องซ้ายมือของอาตมาภาพ รูปตรงหน้าของญาติโยมเด้อ เพิ่นมีนามปรากฏมียศทางพระพุทธศาสนาว่า ท่านพระอาจารย์มหาสุรวัฒน์ สุรวัฒโน เจ้าอาวาสวัดป่าหนองแซงเทพนิมิตร บ้านโคกสูง ตำบลโคกสูง อำเภออุบลรัตน์ จังหวัดขอนแก่นเด้อแม่เด้อ สิได้สมมุติสมัญญาฉันทานุมัติให้เพิ่นรับแสดงตำแหน่งในหน้าที่ของเฒ่าพ่อใหญ่อทินนะบุพพกะเศรษฐี หรือว่าเศรษฐีขี้ถี่ พ่อใหญ่แม่ใหญ่ เบิ่งหน้าลาวโลด ขี้ถี่คักขี้ถี่แน่แม่ใหญ่ นี่ละองค์นี่ละพ่อใหญ่แม่ใหญ่ ส่วนพระคุณเจ้าถัดมาทางเบื้องหน้าของอาตมาภาพ ด้านขวามือของพ่อญาติแม่โยม เพิ่นมีนามปรากฏมียศทางพระพุทธศาสนาว่า ท่านพระครูปลัดสมลักษณ์ ปัญญาวชิโร พำนักพักพิงอยู่วัดโนนอุดมสมบูรณ์ บ้านโนนอุดม ตำบลภูสิงห์ อำเภอสหัสขันธ์ จังหวัดกาฬสินธุ์ ดินดำน้ำซุ่ม พู้นละพ่อใหญ่แม่ใหญ่ สิได้สมมุติให้เพิ่นรับแสดงตำแหน่งในหน้าที่ของยายพามะนีเด้อพ่อใหญ่แม่ใหญ่เด้อ เป็นเมียพ่อใหญ่อทินนะบุพพกะเศรษฐีนี่ล่ะ เป็นคู่บุญคู่บารมีแม่ใหญ่ ยายพามะนีผู้เป็นแม่ สืบต่อไป ส่วนอาตมาภาพผู้มีปัญญาน้อย ถอยปัญญาลงปลงปัญญาไว้ มีนามปรากฏในพระพุทธศาสนาว่าพระอาจารย์นิรันดร์จรณธรรมโม พำนักพักพิงอยู่วัดศรีอาราม บ้านกอก ตำบลบ้านเป็ด อำเภอเมือง จังหวัดขอนแก่น พ่อใหญ่แม่ใหญ่ สิได้สมมุติสมัญญาฉันทานุมัติให้เจ้าของนี่รับแสดงตำแหน่งในหน้าที่ของท้าวมัทธกุณฑลีเด้อแม่เด้อ เชียร์ซอยกันเด้อ เบื้องขวามือของอาตมาภาพนี่ เดี๋ยวเบิ่งแต่ละคนคือสิปุยลุยปุยลุยแท้แม่ ถ้าแม่นผู้ดีเลิกเนาะ อีแม่ออกเฮาก็ผู้ดีเลิกสู่ผู้สู่คน พ่อใหญ่แม่ใหญ่ เอาล่ะ เพื่อบ่เป็นการเสียเวลา ขอเรียนเชิญญาติโยม จงตั้งใจสดับตรับฟัง ด้วยสัจจะเคารพ คารวะในธรรมะเป็นอันดีเทอญ เอาละ ในตอนนี้คุณโยมเอ๋ย บัดนี้จักได้เริ่มเรื่องในเรื่องมัทธกุณฑลี เป็นนิทานธรรมบทกล่าวแจ้งแถลงซี้ มีในเรื่องธรรมบทภาคที่ 1 ยมกะภะคะวันนะปะทะโม ภาคต้นบ่เอาดนแต่อย่างใด ในตอนนี้อาตมากะสิได้เริ่มในหน้าที่พระมณีอทินนะบุพพโก พระมโนเป็นชื่อผัวของข้อย ยังมีบุตรตาน้อยคนเดียวงามหญิง ความเป็นจริงความแม่ฮักดังแก้วเพ่งไว้จังหน่วยตา เดี๋ยวนี้บุตรตาน้อย 16 ปีเจริญใหญ่เฒ่าอทินนะ จักเป็นคนจังใด ทั้งขี้ถี่รถลื่นบ้านไผสิเว้ากะบ่ฟัง คนรถสั่งเล่าเบิดบ้านเบิดเมือง เพราะว่าเล่านั้นขี้ถี่ มื้อนี้โอกาสดีเชิญลูกอ่อนน้อยมาเว้ากล่าวจ๋าเบิ่งกันนา มัทธกุณฑลีเอ๋ย แม่นอยู่ไสน้อลูกหล่า มาหาแม่แน่จักคราว แม่นอีมีคำจ๋าจังได้ว่อนว่านเอิ้น แม่นนั่งอยู่ไส แม่นลี้อยู่ไส เฮ็ดเวียกอยู่ไส ออกมาหาแม่เบิ่งกันนา มัทธกุณฑลีเอ๋ย จังซี้ล่ะแม่ใหญ่เอ๋ย ธรรมดา ลูกชายข้อย นบัดเปลี่ยนบ่าวมันเนี่ย ตั้งแต่กี้ก็เอิ้นง่ายเว้าง่ายฟังความอยู่ดอก แต่ว่าซุมื้อนี้นี่เป็นเอิ้นยากๆ เป็นเอิ้นซ่าๆ แม่นหัดเล่นเกมเล่นนั่นกับเขาเจ้าคือได้ผู้ติดเกมซะได้บ่ ลูกข้อยก็ได้ สิเอิ้นใหม่เบิ่งจักบาดกันนะ แม่นอยู่ไสลูกหล่า มัทธกุณฑลีเอ๋ย ออกมาหาแม่เบิ่งกันนะลูกหล่าเอ๋ย นี่บัดเด่นนา อย่าฟ้าวงอยดอกเงาง่วง โยมทั้งปวงให้ฟังก่อน เอ้ย ไผฟังเทศน์นั่งเหงานอน สิได้เกิดเป็นนกเขา เป็นนกเขาโบราณเฒ่า เพิ่นว่ามา ไผฟังเทศน์นั่งก้มหน้า ไผฟังเทศน์นั่งก้มหน้า สิได้เกิดเป็นบักหอยเด้อแม่เด้อ ไผคุยกันยามฟังธรรม สิได้เกิดเป็นนกกระอู สาลิกาเอียง ได้แต่เถียงดอกกันบุญเดละ เทิงกกไฮดอกกลางไฮ ถ้าไผนั่งอิงเสา หรือว่าอิงเก้าอี้ เก้าอี้ สิได้เกิดเป็นขี้เกียม กับแก่อยู่เลาะฟ้าแม่ใหญ่เอ้ย อีกอันหนึ่งเพิ่นว่า ไผเคี้ยวหมากฟังเทศน์ เพิ่นว่าตายไปแล้ว สิได้ไปเกิดเป็นโรงสีน้อยละ อีกอันหนึ่งเพิ่นว่า ไผสูบยาฟังเทศน์ ตายไปแล้ว สิได้ไปเกิดเป็นพ่อโรงสีน้อย มีบ่ท่อโรงสีน้อยแม่ อีกอันหนึ่ง โบราณเพิ่นว่าไว้ เพิ่นว่าจั่งใดล่ะว่าติ เพิ่นว่าพระนักเทศน์คณะใดมาเทศน์เทิงธรรมา นั่งเหงานอน โอ้ นั่งเหงานอนเทิงธรรมาเด้ นั่งเคี้ยวหมากเทิงธรรมา นั่งสูบยาเทิงธรรมา โบราณเพิ่นว่าไว้ ตายไปแล้วบ่เป็นหยัง โอ้ย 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 นอน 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 บ่เป็นหยังเด้อแม่เด้อ อีพ่อใหญ่แม่ใหญ่บ้านคำกิ่งกิ่งคำมาฟังเทศน์ฟังธรรมมื้อนี้ ให้สุขภาพแข็งแรงสู่ผู้สู่คนเด้อ สาธุ ให้ได้ 99 ปีสู่คนเด้อ สาธุ ผู้เทศน์ก็ได้ 99 ปีคือกันเด้อ เอาล่ะ บัดนี้กล่าวถึงมัตตกุณฑลี บัดนี้กล่าวถึงลูกชายหล่าคนเดียวของพ่อแม่ ฟังกระแสวาดเว้า มารดาเอิ้นเฮียกขาน แม่มีการแม่จั่งเอิ้นเตือนเฮียกไขขาน เรื่องอันใดน้อมารดาจั่งได้ทันบุตรตาน้อย แม่นเอิ้นผมมามื้อนี้แม่นมีธุระฮ้อนประการแท้ สิ่งใดล่ะครับคุณแม่ อ๋อ ธรรมดานั่นล่ะลูกหล่าเอ้ย ใหญ่เปลี่ยนโคตรโตเปลี่ยนบ่าวขึ้นมาแล้ว แม่นี่ย้านลูกของแม่เดินบ่ถืกทาง ย่างบ่ถืกฮอม แม่ก็จั่งได้ฟ้าวเอิ้นลูกเอิ้นเต้าออกมาหา ว่าสิมีแนวบอกหลังสั่งสอนซะดอกหล่า อ๋อ เอิ้นลูกเอิ้นเต้าออกมาหามื้อนี้ เจ้ามีแนวบอกหลังสั่งสอน จั่งซั้น ผมก็เป็นวัยรุ่นขึ้นมา 15 ยกยก 16 จอนยอน ย้านลูกซ้อนเฮ็ดไปทั่ว ก็เลยอยากบอกหลังสั่งสอนให้ฮู้น้องฮู้พี่ ฮู้พีดฮู้คอง ฮู้น้องฮู้พี่ละว่าติ อยากให้ฮู้จักที่ต่ำที่สูง อยากให้ฮู้จักน้องฮู้จักพี่ อ้าว คันจั่งซั้นแม่นเจ้ามีเรื่องแนวใด ความใดสิเว้าสิจาสิสั่งสิสอน ผมก็ลองเว้าลองจา เว้าแจ้งแจ้งแถลงข้อสู่ฟัง เว้าสิม่วนๆ เว้าสิหมานๆ เด้อแม่เด้อ ตั้งใจฟังลูกหลาน แม่สิสั่งสิสอน เอ้า มื้อนี้อีแม่นั่งอยู่ทางข้าง เพิ่นเจียโทรศัพท์ พ้อวิดีโอสดแล้ว เพิ่นว่าแม่จิตแถมเต็มที่ดอก เทศน์ม่วนๆ เหรอลูกหลาน ว่าซั่นเพิ่นว่า เพิ่นว่าจั่งซี้ บ่แม่นเจียเห็นอยู่ในโทรศัพท์แล้ว โอ้ย แม่สิกลับไปนอนเบิ่งอยู่เฮือนพุ้นดอก เอา ฟังเด้อลูกเด้อ แม่จิสั่งจิสอน เอา เว้าจามา เว้าแนวใดดีก็ลองสอนลูกมาเบิ่งกันนะอีแม่ นี่ บัดนี้ เนี่ย สาไว้ก่อน นี่ นะ สาวป่าช้าสมัยก่อนนะ นี่ละโยมเอ๋ยโยม ฟังแต่เสียงวอนวอนละ สำนักเทศน์แก่น เป็นเสียงธรรมมาฮอดแล้ว ศรัทธาเจ้าให้จื่อเอานะ ในตอนนี้เพิ่นจั่งว่าปุตตา เขียเวมตัณหาอักโลกนาอันเดียว เปรียบเหมือนเสื่องที่ผูกคอพ่อแม่เปลี่ยนแปลงอักดอกนางตาทั้งสองกำนะ คิดนำเวรคิดนำสอย ดอกเงินเหลือคำอลำคาญนะ บ่ต้องห่วงบุตรตามนะ ย่านแต่ลูกกันเลื่อนขออ่านของเขาสิเขาสี อีเมียมาเบิ่งคักแท้แม่ บ่ต้องสงสัยดอก พระนักเทศน์คือเสียงแหบเนี่ย เสียงบ่ได้พักจักเทื่อแม่ แม่ใหญ่หนึ่งเพิ่นว่าจั่งซี้ เพิ่นว่าจั่งใด พระนักเทศน์คณะนี้เสียงดีคือสิตายเนาะพะนะ เอา มาหัวจั่งซั่นฮะ ฮอดไสละบุบัด นี่ละกำเอ่ยกำ เพิ่นว่าโลกโลกนี้นะ การมีอยู่ตั้งหลายอันโลกปันใด นั้นทำคุณได้ขึ้นลงดอกเงินได้ อยากคือโลกปันใด ผู้ใดมาเขากะคืนนะ หาลังเทีย หาลังเทีย ตีนเขาเหยียบขี้ไก่ เจ้าทำชั่วดอกลงไป มีแต่คนสิเหยียบย่ำดอกเติมซ้ำ น้ำตาเวียนนะ โลกที่ขอกันมานี่นะ เห็นตั้งแต่ดอกขอคุยว่ายังดี กะแควนงัวกะเพิ่นบ่เอาไปเขียนสั่ง โลกปองลางนั้นดังกอง เอ้ย ไปได้ยินกะสมสอ สมแต่โคโมสัง งัวควายหมาเพิ่นบ่แควน โลกที่กัดที่เหียนนะ พ่อแต่เมียกับมันดา บ่แม่นหมากะโสนาง อวดกะยืมยังแขว นอกจากโลกนี้แล้ว คำเพียงเอ้ย อย่าเป็นคนนอก เพราะว่าเมียกับบอนดินนะ ตัวพ่อเมียกะจีหลายสีเสียเสือว่าสาสังนะ ธรรมดาสื่อสัง คนจะรู้ต้องโตใหญ่ แนวได้เกิดประโยชน์ดีนะ สิ่งใดมีประโยชน์ย้อนดอกตนเจ้าจั่งไปทำนะ โลกแม่เอ้ย อ่านแนวใดคนสิย้ำนะ นอกเหยียดยามวงตากูนต้นหัว เอ้ย คำเปงเหมือนจีโลกในไก่เวนนะ เห็นคนกูฮู้จักวาย เห็นคนนายฮู้จัก โตนะ โอ้ย ยินประสงค์พวงเอิดนี้ในฮู้จักนอบน้อมอยากเคียงคือดอกดังต่อ พ่อเมียเอิ้นฮู้จักกับฮู้จักผม อันกะลมดอกว่าจักไอ้มวด หูสาวบ้านนะ ฮู้จักการงานสร้าง ขยันต้มซอยพ่อเมียญาติพี่น้องมาเวียนนะ ให้ฮู้จักกันรับต้อนดอกเลี้ยงโลกอันวิจารณ์ เด้อ ลูกแม่เอ๋ย เฮาอยู่ร่วมเพื่อนบ้านนะ ต้องส่งกองคณะฝูงเงินตำ แม่นเฮือนเด้อลุง ให้จื่อจำเอาเด้อลำนะ อันเฮือนสูงคือเฮือนปามนะ เอาอาเปิ้นมาเว โอ้ย ญาติผู้โตผู้เฒ่าเปิ้นสอนเว้าให้จื่อเอา อย่าเฮ็ดต่อคือพ่อเจ้า เอ้ย ทางที่ดีรถเบิดเมืองนะ เอาแต่งานเจ้าของเอง ผู้อื่นอือบ่เคยเฝ้านะ ลาคำเอ้ย เมื่อวันนี้ ไทบ้านไก่เปิ้นนั้นมาดอกขอเขา เปิ้นมาขอเงินเฮา พ่อเจ้าอุ้มดอกไม้ใส่ ไปมาเฮือน ลาวกะสั่ง ไปมาเวียนนะ ลาวกะเยียดหน้าบึ้ง บ่เคยยิ้มดอกทอใหญ่ แต่ปากขาด ลาวกะเจ็บคันเสียงไว พายกะนาย ดอกสั่ง ลาวเขากะกินบ่เต็ม พุงจงไว้ไข่พดเป็นไห้นะ ไปกะนอบให้ลาวตาย เอ้ย คนขี้ตากมักได้ หมอมาสวนไปใส่ ลาวกะบอกว่าลาวป่วยนะ โอ้ย น้ำกะอาบเมื่อละป่วย พระมาบิณฑบาตเช้าเข้าไป ลีอยู่สวนแก่ ของเต็มเฮียนอยู่บ่เปีย เปิดมาเปียบ่เคยทาน ไปกะกันน้ำเหล้าดอกเหล้ากันจนเต็มบ้านนะ ลาวบ่เคยให้ทานตั้งแต่กี้ดอกกันก่อนนะ จุดมาฮอดมื้อนี้ไปถามนี่ดาแต่เขา อย่าเยซูคือพ่อเจ้า กินของเก่า รู้จักหา รู้จักกิน รู้จักทาน อย่าขี้เพียงดอกปิ้นหาย คนสินบให้เจ้าตาย คือกันกับพ่อเจ้า จงจำเอา เขาเมียว่านะ ลูกแม่เอ๋ย โปรดลูกเสียกันมันดา แม่สอนเด้อในมื้อนี้ กันฟังแล้วนะ ให้จื่อเอานั่นละนามนะ ลุงเมียเด้ โอ้ย น้อง โอ้ย มันเป็นแต่ความดันขึ้นแท้ละ ลูกเอ้ย เป็นจั่งใดคำแม่บอกคำแม่สอนบางหันเดีย แม่นจื่อแม่นจำได้บ่ลูก จำได้จื่อได้อยู่ดอกแม่ ตั้งแต่เจ้าเว้าเจ้าว่า มาตั้งแต่ต้นจนฮอดจบ ผมก็พินิจพิจารณาฟังแล้ว ว่าเฮือนต่ำเฮือนลุงเฮือนสูงเฮือนป้าเอาอาเพิ่นมาแว สงเคราะห์ญาติผู้เฒ่าสอนเจ้าให้จื่อเอาจื่อได้จำได้ทุกสิ่งนั่นล่ะอีแม่ ดีแล้วล่ะลูกหล่าเอ้ย ญาติผู้โตผู้เฒ่าสอนเจ้าให้จื่อเอา ผู้ยามพี่น้องมาแวงให้ฮู้จักรับต้อนเรียนรู้อ่านวิจารณ์ ครับ เฮาอยู่ร่วมเพื่อนบ้านต้องสงเคราะห์คณะฝูง เฮือนต่ำแม่นเฮือนลุง เฮือนสูงแม่นเฮือนป้า จำไว้คู่สู่แนว และอีกประการหนึ่งเด้อหล่าเด้อ แม่นหยังอีแม่ ให้เป็นคนดีของพ่อของแม่ของญาติพี่น้อง แล้วก็มีแนวห้าม แนวห้ามก็มี ห้ามหยังแม่ แม่ย้านเจ้าเปลี่ยน เป็นอีหยังแม่ เปลี่ยนคือพ่อเจ้า สินึกว่าเป็นอันไข้หวัดอู่ฮั่นติซั่นดอกว่า อันโคโรนาติล่ะ โคโรนาน่ะบ่เอาเด้อแม่ คือบ่เบี่ยงเอาแน่ เอาอยู่ยามาฮ่าน่ะ โคโรนาน่ะบ่เอา เออ โคโรนา โรคโคโรนาก็อยู่บ่ พอได้ขี่ไปเทศน์ย้อนอยู่เตี่ยแม่ว่า บ่เอา ลูกเอ้ย ว่าจั่งใดแม่ แม่ย้านเจ้าเป็นอันนั้นซั่นดอก เป็นคืออีพ่อจั่งใด ผมสังเกตเบิ่งทุกเมื่อเสื้อวันอีพ่อลาวคือจั่งขยันสร้างขยันแปลง เออ เฮ็ดเวียกเฮ็ดกิจการงานบ่เคยขี้คร้านจักเทื่อ มื้อนี้ได้ยินข่าวว่าลาวไปเก็บดอกทางบ้านกิ่งคำ คำกิ่งพู้นตั๊ว อีพ่อก็ได้เก็บเงินดอกลาวหั่นน่ะ จั่งว่าแม่ว่านี่ล่ะ แต่ลาวป่วยลาวก็บ่พักผ่อนจักเทื่อ ธรรมดาน่ะ ลาวมันคนขยัน ขยันคัก ลาวบ่ดีหม่องใด หล่าเอ้ย แม่บ่อยากให้เอาเป็นตัวอย่าง หม่องอันดูหม่องมันนี่ก็ให้เฮ็ดอยู่ดอก ให้เป็นตัวอย่างอยู่ดอก หม่องบ่ดีลาวก็มี หม่องใดหม่องบ่ดีของอีพ่อนั่นแม่ แต่ว่าหม่องบ่ดีลาวนี่มันเสียหลายซะเด้แม่ว่า เสียหลาย คนซังเบิดบ้านเบิดเมือง เบิดบ้าน เออ หม่องใดแม่ ก็ย่างไปกินข้าวนี่ ย่างพาบ้านนี่เขาเจ้ากินข้าวอยู่ เขาเจ้าบ่เอิ้นลาวกินนำ แล้วเขาเจ้าเก็บพาข้าวหนีเลย คันลาวย่างไปอะ ป๊าด แสดงว่าโพดเกินบ้านเกินเมืองเขาแล้วว่าติ โอ้ย คนซังเบิดบ้านยังว่า ลาวเป็นจั่งใด แม่บ่อยากเว้า เว้าโลด อยากฮู้จักอยู่ติล่ะ อยากฮู้จัก เว้าค่อยๆก็ได้ ขี้ถี่ ฮะ ขี้ถี่ แม่นหยังเกาะ ขี้ถี่ ป๊าด จั่งใดจั่งว่าลาวขี้ถี่ แม่เจ้าไปสิงไปซ่อมไปสังเกตหม่องใด บ่แม่นขี้ถี่ซื่อๆเด้อล่ะ ขี้ถี่จั่งใด ขี้ซี้บ่ย่อยอีกต่างหาก ป๊าด พ่อเจ้า ไปสิงไปซ่อมลาวจั่งใดคือว่าลาวขี้ถี่ เอ้ย บ่สิงบ่ซ่อมจั่งใดเนาะ อันเพิ่นเฮ็ดบุญเฮ็ดงานอยู่บ้านเฮานี่ล่ะ เพิ่นบ่ฮอดพระมาเทศน์พู้นตั๊ว เออ แม่ว่าสิไปฟังเทศน์นำเพิ่น เป็นจั่งใด อันแม่ก็เลยขอลาว เฒ่าเอ้ย ว่าซั่น ว่า อันนี้ขอเงินจัก 300 แหน่ ว่าซั่น พระสิมาเทศน์สามธรรมาสน์ ข้อยจะไปไว้ถ้าแถมสมภาร ว่าซั่น เออ ว่าอย่ามาหากวนเงินกวนคำเด้อพ่อนะ แม่เว้าแม่อ้อยเอาเป็นเกิ่งชั่วโมงพุ้นเด้ล่ะ บัดสิถิ่มให้แม่ส่ำใดจักบ่ จักบาท 3 บาท ถิ่มปกแม่ก็คุบปับโลด ป๊าด สมประหยัดคักประหยัดแน่ ขี้ถี่คักขี้ถี่แน่แท้ ไปใส่หยังหลาย เดี๋ยวว่าซั่น ภาษาพระมาเทศน์ซื่อๆ ใส่องค์ละบาทก็พอพ่อนะ แม่ก็สามารถอยากอายคัก เดี๋ยวคันนี้ลาวเว้า ลาวว่ามัน ลาวคนขี้ถี่ ลาวบ่อยากให้แม่เฮ็ดแนวบุญ ตั้งแต่ว่าก็เว้าเท่าละ เป็นจั่งใด หลวงพ่อตีระฆังออกมาบิณฑบาต ยามมื้อเช้าแม่ไปใส่บาตรก็บ่ได้ ลาวว่าจั่งใด ลาวแล่นไปดักเอากองข้าวกับแม่ แล่นดักเจ้า เออ แม่จะไป แม่จะไปยืนใส่บาตรมื้อหนึ่ง ลาวละว่าจั่งซี้ ยายอันนี้เอ้ย ว่าซั่น ว่า แม่จะไปใส่หยังบาตร มันเปลืองข้าวเปลืองน้ำ นึ่งไว้ข้อยกินผู้เดียวก็พอ ว่าซั่น เป็นจั่งซั่น อันพระสิไปใส่ให้กินเฮ็ดอีหยัง เวียกบ่การงานบ่สร้าง เออ ขี้คร้านก็ขี้คร้านฉัน แล้วก็เอนเพลแล้วก็นอน ตื่นเช้ามาหาขออุ้มผัวเหล็กอ้อมบ้าน ความขี้คร้านลื่นแผ่นดิน พะนะว่าไอ้พระแม่ล่ะ ป๊าด สมโพธิมาโพกกระดอกกระเดีย โอ้ย แม่ละอยากอายหลวงพ่อ แม่ มีหยัง มื้อนี้ลาวไปไส มาหาเก็บเงินดอกเงินกู้พู้นล่ะ ทั้งเงินงานพู้นล่ะ ว่าซั่น ว่าหมู่อีแม่ใส่แว่นตานั่งฟังเทศน์อยู่หั่น เป็นหนี้ลาวหลายคนอยู่ ว่านะ แว่นตาดำนี่ลูกหนี้ ลูกหนี้ เออ ลูกหนี้ประจำว่าติ เออ ว่าซั่นล่ะ เอาอยู่เทิงโต๊ะยังแต่เปลี่ยนหลาย เจ้าอย่าสะเว้าให้ลาวได้ยินเด้อ ลาวสิว่าให้เจ้าเด้อแม่ เออ เก็บเงินเก็บคำ บ่ยากดอก จำไว้โลด ก็แม่สอนอย่าไปเอาเป็นตัวอย่างเด็ดขาด ผมบ่เอาเป็นตัวอย่างดอก ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต จบสามบาน อภิวาทนาวานกับพระบาทพุทธเจ้าอันองค์เฮา เปี่ยมพระคุณ คารวะน้อมธรรมภาคคำสอนอีก พระสงฆ์ผู้ทรงศีลผู้ภาคเพียรตรงแนว รัตนังสามแก้ว อันโลกาดอกสิงสา 10 นิ้วของผู้ข้า ข้ามาน้อมแนบนาว บัดนี้ข้าพระเจ้าสิได้เล่านิทานก่อน เป็นคำสอนพระสัทธาศาสดาองค์ล้ำ ได้แก่ธรรมที่เรียนแล้ว มาเป็นแนวเผยแผ่แก่ญาติพี่น้องผู้ข้าของดอกปองกำ ธรรมพระองค์นั้นลึกล้ำยากสิกล่าวพรรณนา ผู้ปัญญามหาศาลจังวิจารณ์เห็นแจ้ง สามารถแปลงดอกไข่สี ศาสนิแจ้งกระจ่างผู้ปัญญาเบาบาง เช่นจังข้าพระเจ้าบ่บกพร่องดอกปองแปง จังได้คารวะแก้วสามหน่วยพระจอมไตร ขออภัยผู้ฟังเสียงเทศนาวันนี้ เสียงบ่ดีก็ตามทอนแน่ ถ้าฟังก่อนคติภาคหาก สิเห็นน้อบ่อนเว้าพระธรรมขอเทศนา แม่ แม่ใหญ่เอ้ย ฉันทั้งสามเปรียบดังคนขึ้นต้นไม้เขย่ามากเจ้าลงดินแน่ ผู้เก็บกินคือคุณโยมท่านผู้ฟังดอกทั้งขายนะ ผลทั้งหลายดอกเต็มพื้น มีผลดีและผลเน่า ผู้สลาดให้เก็บเอาผลที่ดีเท่านั้นกะแมงเปวนะ ให้ละเสียนั่นละนางแนงนอกะยุ แม่ โอ้ย แม่ใหญ่เอ้ย เสียง เสียงผู้ใดน่ะแม่ อย่าไปเอาเป็นตัวอย่างเด็ดขาด พ่อเจ้าบางคนขี้ที ไปอยู่ไสเขาเจ้า หาเก็บหนี้เก็บสิน ไปบ้านไหนเขาเจ้า เว้าสู่สิ่งสู่อย่างนั่นล่ะแม่ อันนี้คนยืมเงินก็ได้แม่ใหญ่เอ๋ย อำเภอเมืองอุดรเฮานี่ฮอดกุดจับ เขาเจ้าเว้าพื้นเราขี้ทีเบิดที่เขาเจ้าว่า เบิดอำเภอกุดจับหั่นน่ะ เบิดกุดจับกะซ่า เบิดอำเภอเมืองกะว่า อำเภอเมืองกะซ่า ซ่าว่าพ่อเจ้าขี้ทีแฮง ย่างไปก็คิดได้คิดดี เจ้านึกก็ห้อยแล้ว มันเป็นหนี้เขา เขาเป็นหนี้กูนอ ซั่นดอก ครับ บ่ยากดอกแม่ ย่างไปหาผู้นั้นผู้นี้ พันยามอยากได้นำเฮาก็คือเด้ล่ะฮะเนี่ย นี่ คันอยากได้เนี่ยก็ทั้งมือว่อนมือนกทองผมฉันจ้า ตัวอีแม่ บัดยามเฮาไปถามเอาบัดนี่ ซื้อเลขไก่ถืกเด้อแม่เด้อ อันผู้จังหนึ่งอันยืมเงินไปตั้งแต่ 14 15 ปี 30 ปีเพิ่นก็มี เฝ้าถืกแล้วเนาะ 30 ปีไกลมาดอกและต้นบ่เคยส่ง ยามไปถามก็พัดว่าบ่โกง นัดมื้อนั้นพัดมื้อนี้นั่น หวงหนี้ส่ำหน่วยตานี่ยาย มื้อนี้ข่อยย่างนำหาเฒ่าสองเฒ่าอยู่อ้อมบ้านอยู่ จักพากันเห็นบ่นอ มื้อนี้ดอกข่อยก็บ่ทันได้จ่ายอยู่ แม่ใหญ่บุญสู้กับแม่ใหญ่บุญไหล ว่าแม่นนั่งอยู่นี่ติเห็นน่ะ มาเด้อ มาจ่ายดอกเด้อบาดเนี่ย หาอ้อมทีบอ้อมแดนอยู่ โอ้ บ้า ย่างนำหาเฒ่าสองเฒ่าเนี่ยก็เมื่อยหลาย เขาเฮียนแว่เฮียนเบิ่งกะนะ แม่นเสียงอีหยังเนาะ เว้าจอแจจอแจกันอยู่หั่นเนาะ หั่นนี่เนาะ ไป ไปซ้อมเบิ่งอยู่ดอกยาย แม่ลูกคู่นี้มันพากันเฮ็ดเวียกเฮ็ดงานบ่ยามข่อยบ่อยู่หั่นก็ได้ ขี้ถี่อีหลีติแม่ โอ๊ย บ่ว่าแต่ว่า ขี้ถี่ อำเภอเมืองนี่แฮ่งซ่าคัก ว่าสิว่าลาวขี้ถี่ ซ่าคัก อันบ้านคำจิงนี่ซ่าเบิดบ้าน ซ่าเบิดบ้าน ซ่าเบิดบ้าน ขี้ถี่คักว่าติ ว่าพ่อเจ้าขี้ถี่หลาย ป้า เพราะฉะนั้นแล้วอย่าเฮ็ดคือพ่อเจ้าเด็ดขาด ครับ ไปว่าไป คนขี้ซัง ครับ มีเกียรติมีขมหลายแต่ไล่หมา ไล่เมียใส่หมานั่นล่ะสุดนั่น โอ้ ว่าเมียจะไปใส่บาตรให้หลวงพ่อ เว้าพื้นข่อยตัว จังได๋จังไล่เมียไปใส่หมา หมาบ่กัดเมียมันบุญเมียแล้วบ่ งานการบ่ เป็นจังใด๋ เป็นตาซังอีหลีเด้อพ่อเจ้า อันเว้าพื้นเป็นตาหน่ายก็อยู่หั่น เป็นตาซังก็อยู่หั่น เมียที่ดีมันเป็นจังซี่ติเนาะ ผมสิเอาตามคำเจ้าเว้าเจ้าว่าทุกสิ่งนั่นล่ะ ปัดติโท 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 โอ้ อย่ามายิ้มอยู่นี่เฒ่าเอ้ย ไม่หยัง ปัดติโท ปัดติโท เฒ่าอันนี้หาว่าข่อยบ่ดี หาว่าข่อยขี้ถี่ เจ้าบ่อัดหีไว้กะตามเจ้า ซังเป็นหยังแม่เฒ่าเอ้ย นั่งอยู่บ้านบ่มีเวียกสนุกคุย บุ้ยบุ้ย มาซังเป็นโลด บ่เห็นใจข่อย อันเก็บหอมรอมริบมาตั้งแต่น้อย จนว่าฮั่งว่ามี บัดว่าผัวขี้ตะหนี่ ดุกะจังมี ขี้ถี่กะจังได้ มาซังเว้าจังซั่น พอปานข่อยบ่ได้ยินแท้แม่เฒ่าเอ้ย นั่น ข่อยหันว่าตัว อันว่าเบิ่งเป็นหยัง เบิ่งเป็นหยัง ได้ยินเดียวกันเว้า ได้ยินไวโพดให้นี่ แนวว่าคนขี้ถี่ถ้ายกเตียน บัดแล่นลี้ บัดเมียเว้าบ่ได้ยิน ศีลบ่เอา ธรรมบ่เข้า หมู่มาชวนไปไสกะเลียนเข้าเต็มส้วมถ่าย นี่ล่ะเฒ่าห่าหัวหวาย สอนลูกเนี่ยกะบ่ได้ เบิ่งตากึ่งปานปอบสิง ซังบ่หลิงดูหน้ากะลางหัวเจ้าของแน่ หาแต่งอนหาแต่แย่ ว่าแต่เมียเว้าพื้นแนวคนขี้ตะหนี่เหนียว เฮ้ย เฒ่าขี้ถี่ เอา เจ้าบ่อยากมั่งอยากมี เจ้ากะหนีจากข่อยซะติแล้ว สิว่าหยังล่ะเฒ่าอันนี้ ห่วย อันเวียกงานการบ่สร้างติ แนวเฮ็ดคือยังกองโจโก้อยู่ คันสิเว้าสอนลูกสอนเต้า เป็นหยังจังบ่เอาผู้อื่นผู้อือพุ้น อย่าสะเป็นคือผู้นั้นผู้นี้ก็ว่าไปเปียง เป็นหยังจังมาประสงค์เจาะจงแต่นำข่อยแท้ อ๋อ ก็เปรียบใส่หม่องมันเปรียบใส่ได้ หม่องใกล้ๆ นี่ล่ะ เอาไปเปรียบใส่ผู้อื่นมันก็สิผิดสิพลาดบ้านเมืองเขาเจ้า ก็เปรียบเทียบใส่ตัวอย่างใกล้ๆ กันนี่ล่ะ เว้าใส่เจ้านี่ล่ะเฒ่า ปาดโธ่ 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 ข้อยบ่งึดเจ้าคักแท้นะ หึ เวียกงานการบ่สร้าง มันเป็นจังซี่ติ อันแม่ญิงบ้านคำกิ่งนี่ หึ เออ เป็น เว้าพื้นผัวจังซี่ติ มันบ่แม่นเว้าพื้น ข่อยสอนลูก สอนลูก เออ สอนเก่าผู้อื่นผู้อื่นก็ได้แม่เฒ่าเอ้ย ต่อไปนี่นะ เจ้าอย่าสิเฮ็ดจังซี่เด็ดขาดเจ้า ปาดโธ่ ปาดโธ่ อดเด้อมื้อนี้อดเด้อ อดหยัง ฮะ อดหยัง อดเด้อ ใจมึงอย่าฮ้าย อดเด้อ มือมึงอย่าลู อดเด้อ ปากมึงอย่าขู่ อดเด้อ ขามึงอย่าเต้น เตะเล่นให้เมีย โธ่ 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 เฒ่า ผัวพาแพงพาเมีย เดี๋ยว อัดไผ่กำหอ ก็อย่าเว้าแต่ปากมาเลย ปาดโธ่ มา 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 ผัวพาแพงพาเมียน อัดไผ่กำหอ แนวว่าเมีย สภ.พามั่งมีก็บ่ได้ ว่าผัวขี้ตะหนี่หลวง มีเงินตาจังงามหน้า มีสุรากะงามม่วนแม่เฒ่าเอ้ย เออ จ้างกะบ่หน้านวล คือจังคนขาดแป้ง คันผู้ใดขาดแป้ง พงล่ำบ่ล่ำมอง เจ้านี่มันคนมักย่อง ซ้ำเติมหูเบา ทุกข์กะเฮา มีกะเฮา ยามเฮาทุกข์ ผู้ทุกข์แทนเฮามีบ่เฒ่าอันนี้ เศร้า เศร้าคุณพ่อก็เศร้าเว้า คุณแม่ให้เศร้าสา ประชาชนสินินทา บ่แม่นแนวสิจ๋าเว้า กินข้าวโตอย่าโสเว้า เรื่องของโตบ่เป็นท่า คือว่าเดี๋ยวนี้นั่นลูกมีแนวปรึกษา คือว่าลูกอยากได้ตุ้มหูห้อยใส่หู หมู่เขานั่นเขาได้ใส่ตุ้มหูทอง ขอพระคุณทั้งสองจงซื้อหาให้ผมบ้าง ทองงามๆ อยู่ตามห้างสาวัตถีนั่นดาดเดิน ซื้อให้ลูกใส่บ้าง พอได้อ้างหมู่ฝูงบ่กะนะคุณพ่อ พวมเถียงกันมันฮ้าย ทั้งลูกชายผัดขัดท่าแม่ใหญ่เอ้ย คันว่าฆ่าลูกน้อย หน่อซ้ำเมีย แม่นไผน้อสิบ่ย้าน ภาษาเมียซื่อๆ ถือว่าลูกห้ามไว้ จึงเซาเว้าบ่จ๋า ลูกผัดว่าอยากได้ใส่ตุ้มหูทอง มันสิดีหยังน้อ อย่าสะเอาเถาะน้อท้าว เพราะว่าผู้สาวเขามักผู้บ่าวซุมื้อนี้ คำเอ้ย เขาบ่ได้มักนำต่างตุ้มหูทองดอก เพราะว่าเขามักนำการเวียกบ้านงานสร้างก่อแปลงพู้นดอก คำเอ้ย เฮ็ดเวียกดูๆ ขยันขยันหมั่นๆ มีเงินมีคำ บ่อึดดอกลูกหล้าเอ๋ย สิแล่นนำเจ้าโคบโคบ คือจั่งแม่เจ้าแล่นนำพ่อแต่กี้หั่นล่ะลูกหล้า เว้ย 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 อย่าเว้า จะแม่นบ่อยากอายคักเนาะ อยากอายหยัง มาเบิ่งเด้อ มาเบิ่งเด้อพี่น้องเอ้ย มาเบิ่งคนขี้ถี่บ่อายหมอ หมากับหมาโลดแม่เฒ่า ถ้าสิคิดเอาเฒ่าๆ ก็สิตายแล้ว ลูกขอหยังก็บ่ให้ บ่ละบ่ทำตามใจซ้ำ เฒ่าขี้ถี่เอ้ย ทองก็มีเต็มบ้าน เต็มบ้านข้างเฮือนจนว่าเอ็น เจ้าขี้ถี่เฮ็ดบ่เปลี่ยน เอาไปแลกจากร้านสิเบิดแท้ส่ำใด โอ้ย เฒ่าขี้ถี่ เออ เบิ่งเอา เบิ่งเอา หนึ่งคำกะขี้ สองคำกะขี้ สามคำกะขี้ ขี้บ่ขี้หักแถมท้ายฮอดขี้ถี่ นี่แหละเนาะ เพิ่นว่าเมียอัปปีเว้าคำใดออกแต่ขี้ อันตัวข่อยปวดเฉียดแฮงแม่ใหญ่ นี่ล่ะ คันบ่แปลงทองคำให้ ต้มหูทองให้ลูกใส่ กะย้านคนว่าได้ว่าเกินข่มฮีตคอง พ่อจึงหาทองก้อนอันแปะๆ มาตีแผ่ หนีบเอาหน่อยเดียวแม่ใหญ่ เออ หนีบเอาหน่อยเดียว เออ มาตีแปะๆ เฮ็ดตุ้มหูเกี้ยงๆ แขนห้อยให้ลูกชาย ลายข่อยก็บ่ใส่เด้ยาย เออ เอาให้ลูกอ่อนน้อย กายไปไสเขาก็เอิ้นแต่หัวเราะอยู่เบิดปี เขาจึงขานว่ามัทธกุณฑลี แปลว่านายตุ้มหูเกี้ยง พ่อย่านเปียงเงินใส่ คันสิไปจ้างสร้าง จึงตีทองบางๆ แขนให้ลูกอ่อนน้อย พอได้เอิ้นขัวว่ามีก็มีนัก กาละครั้งนั้น นี่ บัดนี้นา เอาละตัดลัดคอ ย่อเรื่องให้ทันการ ตัดนิทานให้ทันใจ จาละในให้เห็นจาก ท่านผู้ฟังเพิ่นรอท่า ทำเวลาให้ตรงเป้า จับสำเนาเข้าท้องเรื่อง บ่ต้องใช้เวลาเปลือง โยมผู้ฟังสิอ่อนล้าละอา เอาดอกอ่อนแฮงเด้ เว้าแต่บ่อนแจ้งแจ้ง แถลงภาคภาษาเด้ ตอนนี้เว้าบ่อนมัทธกุณฑลีบา ดอกใหญ่มาเจริญได้นะ อยู่ต่อมาเลยเป็นไข้ พร้อมเรื่องโรคดีซาน ได้รับความทรมาน อาการเจ็บป่วยไข้ ผู้ใดพอหากสิเห็น บ่มีไผสิหลีกเว้นการเกิดแก่เจ็บตาย ยามเพิ่นเป็นรถคือโต สิบ่เป็นนำบ้าน ยามโตเป็นคือไทบ้านเด้ สิบ่เป็นพ่อไงถืกผู้ใดจังสิพ้อดอกน้ำไก่ สิบ่พันนะ โลกสงสารว่าบุญนั้นสุขทุกข์ปนเป คล้ายดังเรือกลางทะเล ถืกกระแสลมขึ้นเนละ ไผบ่เบื่อดอกนี้มอม อาการเป็นดอกเจ็บป่วย ถึงคราวสวยโศกบ่สวยกะตายจ่อย เจียมจอมเนเน มุมจักตายกะบ่ได้ บ่ว่าแต่ดอกไผไผ อันโรคภัยหลายชนิดนับขนาบ่จักฮอดเน โรคปวดหัว โรคเจ็บท้อง โรคฝีหนอง โรคไข้ปลา โรคเจ็บแข้งเจ็บขา โรคปวดหัวมืดหน้าตามัว มืดมัว บ่สนะสิค้นคว้า ไอ้สดิตของโรคา อโรคยา ปะละมาลา พระเพิ่นว่ามากะสอนไว้ละ ไผบ่มีโรคต้องเบียดเบียนกาย ทำลายธาตุ ถือเป็นลาภกันอย่างยิ่งอันจริงแท้ ว่าแน่นอน แม่ใหญ่เอ๋ย ยามเจ็บป่วย ญาติพี่น้องก็เดือดร้อน มวลมิตรกะเฮอุ่นไปกะสลวนใจ ห่วงน้ำบ่มีแล้ว ในตอนนี้เปลี่ยนน้ำกำของมาทางกุณฑลีแล้ว โลกพร้อม เหลืองข้าวเปียกฟาง อันกำลังวังชา พวงกำลังสินุ่มแน่นบ่เป็นนา สิป่วยผอมเด่นนอ โอ้ย แม่ใหญ่บ้านกิ่งคำ คำกิ่ง สรุปว่าคำกิ่งหรือกิ่งคำแม่ คำกิ่งเนาะ บ้านคำกิ่งเนาะแม่เนาะ โอ้ย จะว่าเป็นจั่งใด บางมื้อวานมื้อก่อนมานี่แล้ว อาการบ่ค่อยปกติปานใดแม่ใหญ่ บ้านกิ่งคำ หมู่ 10 เอา ผู้ลางคนคือว่าคำกิ่ง มันคำกิ่ง กิ่งคำเนาะ โอ้ย ได้สองมื้อแล้วแม่ใหญ่ ป่วย ป่วยได้เด้อ ผู้ใดอยากได้เบอร์โทร เดี๋ยวเอาเบอร์โทรก่อนบัดนี้ สาธุ ติดต่อได้เด้อแม่เด้อ เอานี่ หลวงพี่แจกเบอร์โทรแน่ ป่วยมาได้สองมื้อแล้วอีแม่ ไปส่องเบิ่งกระจกกระโตเหลืองเบิดผู้ขาก็ได้ แขนผู้ขาก็ โอ้ย เบาหวานบ่เหลืองดอกพ่อ เบาหวานมันล้มทวนโลด โอ้ย ไอก็ไอแม่ใหญ่ ผู้ขาก็ไปเปิดเบิ่งอยู่ดอก เปิดเบิ่งว่าคันมันมีหวัด มีไอ มีน้ำมูก มันคล้ายๆ ไวรัสโคโรนาพะนะ บ่แม่นผู้ขาสิมาเป็นติดไวรัสโคโรนานำเขาติแม่ใหญ่ บัดนี้มาป่วยคักป่วยแน่ นี่นา นับมือตอมนับมือหอม หอมใจดอกงอยเหงา โวกะเสียงเบาเบา ดอกเศร้าลมละบ่ม เนือง ย่านหลายเด้ ย่านได้คืนดอกเมืองบ้าน คือคนจาบอกเล่า โอ้ย ย่านได้คืนบ้านเก่า ตายจากพ่อกับแม่ข้อย โอ้ย น้อ โทษใจน้อย จ้อยมนุ โอ้ย โอ้ย น้อ โอ้ย น้อ โอ้ย เสียงมันสั่น โอ้ย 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 ไปเสียหญ้ามันหัวตะเลี้ยวมาใหญ่ คันบ่ไปเฮ็ดเนี่ยมันเลี้ยวเท่านั้นก็อย่ามาด่าข่อย อย่าว่าข่อยขี้คร้าน มันจะว่าอีกละ โอ้ย ไปเสียหญ้ามัน แดดก็ฮ้อนพอแดด โอ้ย จักจั่งใดดอก สิขึ้นมาหากินข้าวเที่ยงอยู่เฮือน เท่านั้นก็บ่อยู่เฮือนอยู่ซาน ไปเก็บแต่เงินดอกเงินกู้ มาฮอดเฮือนฮอดซานก็สิมามีดมามีแต่ละคันเนี่ย โอ้ย โอ้ย เอา แม่นเสียงหยังโอยโอยออดออดโอยโอยอยู่ในห้องนั่นเนี่ย เอา เอา บ่แม่นบ่ทันลุกอยู่ติลูกข่อย แม่นมันจะนอนห่ามาหยังกะดอกกะเดี้ยแต่ละคันเนี่ย มันจะนอนกินบ้านกินเมืองกันแต่ละคันเนี่ย โอ้ย อันว่าเรามาเล่นเกมหลายคือใดบ่เมื่อคืนนี่ มาตื่นสวยบักอันเนี่ย ติงบ่ได้ เอา เอ๊ะ เปิดประตู เอ๊ะ เอาประตูก็บ่ล็อก เอ๊ะ เอาไห้เฮ็ดหยังล่ะคะเนี่ย เอ๊ะ ก็จั่งใหญ่ก็สิตายแล้ว เป็นหยังอันนอนตื่นใหม่ก็ไห้ปานเด็กน้อยบัดเนี่ย บ่สำบายแม่ บ่สำบาย ปวดหัวก็ปวด ออกมานี่มันก็ได้ ลี่เอ้ย อย่าไปเว้าอยู่ในห้องผู้เดียว เดี๋ยวเด้อแม่เด้อ โอ้ มันลุกบ่ได้แม่ มันปวด แขนก็ติงบ่ได้ เอา ขาก็ติง อันนั้นมันคือจั่งเป็นแต่เปลี่ยนหลายแต่ละคันนี่ ใส่ล่ะ เอาแม่มันติ โอ้ย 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 เอามาตะกุนดาลี่เอ้ย โอ้ย อันแม่ละว่าแม่นเจ้าจะบ่เปลี่ยนหลายปานนี้ ลูกหลานเบิ่งกายะเจ้ามันคือเหลียงคือซีดกันแต่ละลูก เดี๋ยวนี้นั่นแม่นเจ้าเป็นหยังก็ยังเป็นจังซี่ เมียมันนี่ คิงกะฮ้อนปานไฟบาดเดียว ฮ้อนก็ฮ้อนดอกแม่ คิงก็ฮ้อน แต่มื้อวานนี่แหละคิงก็ได้ หล่าเอ้ย เป็นหยังแม่ แม่นเจ้าเป็นจังไดลูกหล่า แม่นเจ้าได้กินข้าวกินน้ำไปล่ะลูก ข้าวก็บ่ได้กิน ก็กินบ่ได้แม่ เอาอดเอาลูกหล่า ลุกขึ้นมา มากินข้าวพร้อมแม่ แม่ก็หัวตะมาฮอด แม่ก็ยังเมื่อยยังเพลีย ออกมากินข้าวกินน้ำกับลูกหล่า เดี๋ยวมันก็เซาดอกลูก เอานี่แหมป่นปลาแหมล่ะ โอ้ย ป่นปลา บ่เอา อาหารบ่เอาแม่ เอาออกไป กินบ่ได้ เอา กินบ่ได้ ไม่เฮ็ดเป็นแต่บ่ยั้งเด้อล่ะครับ กินข้าวก็บ่ได้ โอ้ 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 มันสิได้พอสามมื้อบ่ล่ะครับนี่ กินข้าวบ่ได้ แม่อย่าจับแขนนี่อะไร มันเจ็บ อย่าจับทั้งหลาย เอา แม่ก็สิบ่กินคือกันนั่นล่ะ ก็ลูกบ่กินก็ได้ คือบ่ถาม หล่าเอ้ย เจ้าคือบ่ถามลูกถามเต้าเบิ่งแหน่ มันเป็นจังได๋ เป็นหนักบ่ บ่ได้สั่งเบิ่ง โอ้ย เป็นหลายบ่เดี๋ยวนี้ เป็นผู้เดียวนี่ล่ะ โอ้ย หาขัวคนเอ้ย มันมาเป็นตาซังแท้ล่ะครับนี่ แม่เฝ้าไปหาอีพ่อ บอกอีพ่อเฝ้าพาผมไปหาหมดหาหมอ เอาถ่าอยู่นี่ก็เด้อลูกเด้อ นอนถ่าแม่อยู่นี่เด้อ แม่สิเฝ้าไปหาพ่อเจ้า เฝ้าไป เงินคำอิหยังก็อยู่กับพ่อเจ้า บ่ซื้อแนว แม่สิให้พ่อเจ้าพาไปหาหมดหาหมอ เฝ้าไปเฝ้ามาเด้อแม่เด้อ สินอนถ่าอยู่ห้องนี่ล่ะ เฝ้าไปแม่ โอ้ย มันอยู่จังได๋เนาะ เฒ่านั้นก็ได้ จังว่าไปจังได๋ มันหาลางมื้อก็มาไว หาลางมื้อก็มาซ้า หาลางมื้อมาฮอดแล้วก็มานั่งนับเงินอยู่ผู้เดียว บ่ยอมให้ข้อยเห็นนำเด้ เฒ่านั้นก็ได้ มื้อนี้ลูกป่วย ลูกเจ็บป่วยไข้นี่ ลาวสิมาฮอดมาถึงไปนอนนี่เนาะ ลูกสิบ่ยังแล้วก็เดี๋ยวลาวพาไปหาหมดหาหมอนี่ มันเป็นตาได้เวียกบ่ คันมันบ่ทันใจมื้อนี้ละมื้อข้อยสิปาผัวหาใหม่อะ ลองเบิ่งโลดกับข้อยอะ เฒ่า เฒ่าเอ้ย เออ เอ้า ว่าแม่นบ่ทันได้มา แม่นมาละตอนเนี้ย มาแล้ว ข้อยเตรียมถ่าเจ้าอยู่นี่แหละ คือจังว่าเสียหญ้า ข้อยคือจังบ่เห็นเสียซั่นเด้ ข้อยเข้ามาว่าหั่นนี่ มื้อนี้ ละ มาแต่ไส ข้อยจ่มมานำทาง มื้อนี้ละมื้อข้อยสิจาปาผัวซั่นดอกเฒ่า มาแต่ไส ข้อยมาแต่เฮือนนี่ล่ะ ข้อยบอกให้เฮ็ดหยังก่อ บอกข้อยไปเสียหญ้า เสียหญ้า เจ้าคือบ่เสีย ข้อยกลับมาแทนที่สิเห็นเจ้านั่งเสียหญ้า ข้อยมาแล้ว ข้อยบ่อยู่ เจ้าก็ไปหาที่นอนอยู่แต่หลังเฮือนพุ้นติบัดนี้ เจ้าจ่มให้ข้อยบ่ได้ดอกเฒ่า เจ้าจ่มให้ข้อยบ่ได้ เป็นหยัง ข้อยเฮ็ดเรียบร้อยเบิดแล้ว ใส่ เพราะฉะนั้นแล้วเจ้าบ่มีสิทธิ์จ่มให้ข้อย ข้อยไปเสียหญ้าแล้ว ข้อยจังขึ้นมาเฮือน ข้อยว่าข้อยสิมากินข้าว ข้อยบ่มาพ้อลูกเฒ่าเอ้ย มันทันได้ลุกออกจากบ่อนอยู่ ปาดโธ่ ว่าแต่เป็นนำ มันเป็นนำแม่มันตอนนี้คิดว่านี่ เอ้า ลูกก็ยังบ่ตื่นอยู่ ลูกก็ยังบ่ทันได้ลุกอยู่ โอ้ย เจ้าสอนลูกสอนเต้าจังได๋แม่ใหญ่นี่เอ้ย เอ้า อันเว้าอยู่เดี๋ยวนี้เจ้ามาลงใส่ข่อยว่าซั่นเถาะ เจ้าบ่ทัน ใส่เจ้าหั่นตั๊ว เจ้าบ่ทันเข้าใจว่าซั่นเถาะ เฒ่าเอ้ย เดี๋ยวนี้ลูกเฮานี่มัทกุณฑลีน้อยนี่มีอาการบ่คือเก่า เฒ่าเอ้ย ข่อยไปเสียหญ้ากลับขึ้นมาได้ยินแต่เสียงโอ้ย อ้อยอยู่ในเฮือนในซาน เข้าไปเบิ่งละคนมันเหลียงมันซีกเบิดแล้ว หาข้าวมาสู่กินมันก็ฮากแตกฮากแตนมันกินบ่ได้ ข่อยเบิ่งแล้วเฒ่าโรคเก่ามันกำเริบ โรคอันดีซ่านท้องเหลียงแม่เฒ่า บัดนี้ล่ะบัดข่อยว่าลูกเฮาสิบ่ใหญ่บ่ยังนำก็ได้ จังเป็นเจ้านำหาข่อย เจ้ามาบอกข่อย คือต้องการบอกแค่ว่าลูกเฮาป่วย บ่แม่นส่ำนั้น ข่อยสิให้เจ้าเฮ็ดหน้าที่พ่ออีก โอ้ย หน้าที่หยังน้อเฒ่าเอ้ย ป่วยก็สิข่อยป่วยตางมันซะทีเดียวนี่ เจ้าต้องพาลูกไปหาหมอหาหมอเฒ่าเอ้ย ในเมื่อลูกเจ็บป่วยไข้ในเนี่ยบ่สำบาย เฮาผู้เป็นพ่อเป็นแม่ ต้องพาลูกไปรักสมรักษาตามหน้าที่ของเฮาซะตั๊วเฒ่า มันจังสิถืก แม่เฒ่าเอ้ย ข่อยบ่ไปดอก ข่อยบ่ไปดอก หาหมอหาหมอนี่เฒ่าเอ้ย มันสิเสียเงินเสียทอง บ่ไปบ่ได้เฒ่าเอ้ย คันบ่ไปลูกข่อยบ่ยังนี่เจ้าสิอยู่จังได๋ ข่อยสิอยู่จังได๋ ฮะ เจ้าว่ามันเป็นโรคเก่าแม่นบ่ที่เจ้าเว้าว่าหั่น แม่น เออ โรคเก่าแล้วมันเคยเป็นบ่ มันเคย เคย เคยแล้วมันก็เซา เซา จักหน่อยมันก็เซาเฒ่าเอ้ย เอ้า เฒ่า อย่าใส่ใจฮ้อนปานนั้น คันว่ามันเคยเป็นแล้วหั่นน่ะ อันว่าแต่เก่ามันเคยเซาก็แม่นอยู่ดอก แต่ว่าเทื่อนี้มันเป็นหนักกว่าเก่าเฒ่าเอ้ย จนมันลุกมันย่อบ่ได้ ข่อยว่ามันไปทางเพิ่นหลายกว่าแล้วล่ะเฒ่า มาเว้าเล่นเว้าหัวอยู่กับข่อยจังซี่ก็บ่ถืกเด้เฒ่า คันว่าลูกป่วยเป็นหยังจังบ่ไปหาฝนยามาให้ลูกกิน ฝนข่อยก็ฝนแล้ว โหนแล้ว ต้มก็ต้มแล้ว นั่งอยู่หั่นเจ้า ข้อยสิเว้าอันหนึ่งสู่ฟัง เอาเว้าเบิ่งกันน่ะเฒ่า ฟ้าวเว้าเด้อเฒ่าเด้อ แล้วมาพาลูกไปหาหมอ โอ้ย อย่าใส่ใจฮ้อนใจฮ้นปานนั้นเถาะเว้ย เจ้าก็ได้ กะละภาษาซ้ำนี่หนึ่ง บัดนี้ นะ ทินนาบุพกาพราหมณ์ พอได้ยินเมียเว้า หัวใจเบาปานปุยนุ่นเด้น้องนะ สูนให้ลูกกับพองนั้นมาหาไข้บ่แม่นแนวนะ ลูกเพิ่นแซวแซวเล่น บ่เห็นเป็นดอกไข้ป่วย บ้านลูกโตมีผู้เดียว ซ้ำด้วยมาหาไข้บ่สำบายนะ บ่พอตายมันบ่ตาย โอ้ย แม่เฒ่าเอ้ย อย่าใจฮ้อน ให้ลูกนอน ให้ลูกไข้ ยินบ่ล่ะเฒ่า ว่าไป แม่เฒ่าเอ้ย ให้ลูกนอน ให้ลูกไข้ ตามใจมัน เจ้าอย่าสั่น แม่เฒ่าเอ้ย คันมันถึงคราวมันยาสิดีกะสังสิ้น แม่นกินแก้กะบ่หาย โรคอันนี้มันบ่แม่นโรคร้าย ข้อยเห็นป่วยตั้งหลายคน บ่ทันโดนคงหายเอง เจ้าอย่าเกรงกลัวอย่าหานเนมนะ การเจ็บเป็นธรรมดาละชาวบ้าน ถึงคราวมันห้ามบ่อยู่ ข้อยนี่แฮ่งป่วยดู แต่ยังข้อยบ่เกียจคร้าน แสนสิไข้กะบ่นอน เป็นจั่งเจ้าเป็นน่ะ มันเป็นตาตายอยู่ดอกเจ้า เห็นบ่ คันข้อยไข้ยามใด ข้อยมีแต่เฮ็ดเวียกเฮ็ดงานเด้เจ้า จั่งบ่ตายแน่เนาะ เฮ้ย มันก็สิตายจั่งใด ก็ยังคันเฮ็ดเวียกเฮ็ดงาน ดีต่อไข้แล้วจั่งสิไปนอนไปป่วยอยู่หั่น แฮ่งนอนเท่าใดแฮ่งคือคนป่วย ตัวแฮ่งนอนเท่าใดแฮ่งบ่ซื่น ตัวแม่เฒ่า อันคือเจ้าเขาเอิ้นอยู่ดอกเฒ่า เอิ้นหยัง ขี้ถี่ โอ้ย โอ้ย แม่เฒ่าเอ้ย มีแต่เฝ้ารีบร้อน ย้านบ่มั่งเจ้ามีหลาย คือบ่เห็นข้อยตาย ก็อยู่มาจนปานนี้นะ หมอสิดีปานใดว่า ยาสิดีปานใดน้อ ตั้งแต่หมอแท้ๆ ก็ยังฮู้ว่าป่วยตาย เจ้าถามข้อยมื้อนั้นว่าข้อยมาแต่ไสบ่วางใบ ข้อยไปเผาศพหมอ พู้นอยู่กุมภาวาพุ้นเฒ่าเอ๋ย ตั้งแต่หมอก็ยังตาย เจ้าสิไปหาเฮ็ดหยัง อ้าว อันนั้นมันก็สุดวิสัย เขาเจ้าเบิดวิธีปัวแล้วก็จั่งตาย อันเนี้ยลูกเจ้าของป่วยลางเทื่อบ่ปัวเนี่ย มันตายเนี่ยมันก็เป็นตาซังพ่อมันผิดเอาหลายอะ เฮ้ย เจ้าก็ได้เนาะ นะ ตั้งแต่หมอแท้ๆ ก็ยังฮู้ว่าป่วยตาย แม่เอ้ย มีหลายคนซ้ำด้วย แนวเขาล่ออยากได้เงิน ค่าเครื่องเดินก็เอาด้วย ค่ายาก็เอาอีก ตั้งไข้เสียดอกอีก ซ้ำมันเสียเขาดอกตื่มของนะ บ่ต้องเอาดอกน้ำ เสียเงินเปล่าให้เซาสร้างนะ เอาจั่งซี้แม่เฒ่าเอ้ย ของไหน ละข้อยสิไปถามหากะหมู่ยาอยู่ตามบ้าน บอกอาการดอกเขาแล้วเน่งนะ หาต้นหญ้าอยู่ตามป่า หาเก็บเรียกเอามา บ่ต้องเสียบาทแบงอันแพงไว้ถ้ามั่งมีนะ ภาษาลูกส่ำนี้นะ อย่าไปตื่นหัวมัน บ่กี่วันลูกของเฮาก็คงหายกะดังเดิมดอกคือเขาเน่นะ เจ้าคนรวยก็ไปแม่งนะ ไปหายารักษาลูก ข้อยคนทุกข์สิไปวานเพื่อนบ้านแน่เขานั้นบอก ยายายนี่เอ้ย แม่เฒ่าเอ้ย คันเจ้าว่าข้อยบ้า เป็นหยัง หย่ากันโลดไปอำเภอ และสิให้ไปหาหมอ ข้อยบ่เสียเงิน ย้อนนี่ เฒ่า เฒ่า เจ้ามา มาสร้างกล้าท้าบ่เด้อเฒ่า เป็นหยัง มันมื้อบ่แม่นวันหยุด เจ้าคือบ่ท้าข่อยเนี่ยเฒ่า เอ้า มื้อนี้เขาเป็นวันหยุดเนาะ ข้าราชการน่ะ อันนี้มาท้าข่อยไปปะกันย้อมเพื่อท้าใส่มื้ออื่นเด้อเฒ่าเด้อ โอ้ย อันนี้สิไปหาหมอนี่ ข่อยบ่เอาดอก ข่อยบ่เสียเงินดอกเฒ่าเอ้ย เจ้าใจ บ่กล้าเสีย ใจฮ้อน ใจฮ้อนปานนั้น ขี้ถี่หลาย บ่ได้ขี้ถี่ มันก็สุดอยู่หั่นล่ะ นี่ล่ะ ข่อยเป็นคนดีเด่น ดำเนินตามพระราชดำริของญาพ่อ ร.9 นั่นเฒ่า เพิ่นว่าจั่งใด เศรษฐกิจพอเพียง ข่อยนี่พอเพียงที่สุดแล้วเฒ่าเอ๋ย มันบ่แม่นเศรษฐกิจพอเพียงกันจั่งเจ้าอะ แม่นหยัง เศรษฐกิจขี้ถี่ เฮ้ย เจ้าก็ได้ ไป แม่เฒ่าเอ้ย ละสิให้ไปหาหมอ ข่อยบ่เสียเงินย้อนนี่นะ เจ้ามันคนใจฮ้อนนะ ไปสติข่อยบ่เกี่ยว สลึงเดียว ข่อยก็บ่ให้เจ้าอันไปแม่อีแม่สู อีกอันหนึ่งเด้อ นี่จื่อไว้ดีๆ แม่เฒ่า หยังอีก คันลูกเฮาป่วย เจ้าอย่าบอกให้พี่น้องฮู้ เป็นหยัง เพิ่นมาแวะสิเปียงยา เปียงสุราอาหารดอกเคียงกินของต้อน เมียมัน ยามพี่น้องมานอนเฝ้าเปียงที่นอนบ่อนสาดเสีย เปียงน้ำมันประทีปไต้อันแพงไว้ถ้าแบ่งขาย ข่อยซังเฒ่าอันนี้แฮงคักซะ เว้ย พี่น้องเจ้าแฮงมีแต่คนขี้ขอ มาเห็นอันนั้นก็ขอแน่ มาเห็นอันนี้ก็ทานแน่ ขอแน่ ทานแน่อยู่หั่น แต่มันถืกแล้วพี่น้องข่อยนี่แหละ พี่น้องเจ้าจะเปลี่ยนเด้อ พี่น้องตัวข่อยรวยเป็นเศรษฐีเบิดเนาะ เศรษฐีก็บ่งึดดอก ข่อยบ่งึด ข่อยบ่งึด น้องข่อยแฮงคักเด้อ แฮงประหยัดกว่าข่อยอีก มันบ่ ข่อยเป็นประหยัด พี่ชายมัน ข่อยขอมัน 5 บาท มันก็บ่ให้ข่อย เจ้าเบิ่งขนาดมันดีปานใดเจ้าว่า พี่น้องข่อยมันดีกว่าพี่น้องเจ้าก็แล้วกันล่ะ อย่าว่าพี่น้องข่อยขี้ขอแม่นบ่ ดีกว่าพี่น้องเจ้า 88 เที่ย เป็นหยังดี พี่น้อง จั่งใด พี่น้องเจ้ามันมีแนวเปลี่ยนกว่าพี่น้องข่อย เป็นหยัง ขี้ถี่ แม่เฒ่าเอ้ย จ้า มันบ่ตายดอกน้ำนะ คันบ่เชื่อก็ลองดู ไข้หัวดีมาพอแฮง อย่าเอาหมอยเปียงย้อนเองนะ สิสะออนหยังแล้ว แนวเสียเงินเย้าเอา เจ้ามันคนตาขาว ลูกป่วยแน่ก็บ่ได้ ลดใจฮ้อนนะ ก่อนไฟลดใจไว้ก่อน อยากบากฟังนะ หายหา โอ้ย แม่เฒ่าเอ้ย อย่าใจฮ้อน ให้ลูกนอน ให้ลูกไข้ตามใจมัน เจ้าอย่าสั่น แม่เฒ่าเอ้ย เจ้าอย่าสะไปใจฮ้อน มันบ่พอตายดอก ข้อยว่า ตั้งแต่ลูกแม่ใหญ่สาแฮงป่วยหน่อยกว่านี้ หมอยังแก้บ่ทัน แต่เดี๋ยวนี้เฒ่าเอ้ย สิให้ไปหาหมอ โอ้ย เสียเงินเปล่าประโยชน์ เสียเงินซื่อๆ หมอสิเอามา เอาฟรีๆ โพดเสียดายโพดแท้จริงว่ะ บ่เจ้าว่าเหรอ อันเว้าอยู่อย่างนี้ เจ้าสิบ่พาลูกไปหาหมอล่ะว่าติ บ่ บ่ ข้อยบ่ไป คันบ่ไปก็บ่ยากดอกเฒ่า ข้อยสิพามันไปเองดอก ฝนยา ฝนยา ยาอยู่ห้องเปิงนั่นน่ะ สอบหนึ่งฝนตัวนั่น จักมันยาหยังแน่ มันกินจนว่าแล้ว มันกินจนมันท้องไข่แล้ว ยาฝนเจ้านั่นน่ะ ฝน เจ้าฝนหลายปานใด เจ้าฝนหลายปานใด ฝนเป็นกระติกพู้นแล้ว เป็นคนกระติก โอ้ย คนลางคนเขากินสี่ติกห้าติก พู้นตัวจั่งค่อยเซา โอ้ย หินเจ้าเบิดจักก้อน เจ้าฝน มันก็บ่ทันเบิดปานนั้นล่ะ ฮะ มันบ่ทันเบิดพอก้อนแล้วเนาะ คันว่า ฝนกินมันบ่ดี มันบ่ถืก เจ้าก็เปลี่ยนจากฝนไปเป็นต้มบ่ได้ติเท่านี้ ไฟก็มีตั๋ว ต้มก็ต้มแล้ว ต้มแล้ว มันบ่ถืกคือเก่า บ่ถืก เอาจังซี่ เอาไปตากแห้งดีๆ แล้วก็ไปตำไปบดเป็นยาลูกกลอนเด้อเฒ่าเด้อ เออ บดมากินเอาโลดเจ้า ดีๆ เฒ่าเอ้ย คันแม่นเจ้าบ่พาลูกไปหาหมอ ข้อยก็บ่ว่าดอก นั่น ยามอันม่วงๆ เอามา ข้อยสิพามันไป ก็ยังว่าข้อยบ่ให้ สลึงเดียวข้อยก็บ่ให้เจ้าไปแม่ แม่สู บ่ให้ บ่ แล้วก็บ่ไป เออ โอ้ย จะแม่นเป็นตาหน่าย คักเนาะ มันก็สิเซาดอกแม่เฒ่าเอ้ย เจ้าอย่าไปใจฮ้อนปานนั้นหลายต่อ โอ้ย เนาะ เดี๋ยวละยา เฮ็ดเวียก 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 อย่ามาโศกนำข้อยอยู่ ข้อยสิไปหาเฮ็ดเวียกเด้อ นี่ บาดนี้ นี่ แม่นหยัง นี่ เอากระฝนไว้มื้อเช้า มันถืกว่าจะเบิ่งน้ำดำปี้ๆ อยู่เนี่ย เอา ก็กินไปกินไปเรื่อยๆ ซั่นตั๊วเฒ่าเอ้ย ข้อยสิบอกเด้อเฒ่า แม่นหยัง ยาสามัญประจำบ้านเฮาก็มีตู้หนึ่งพุ้นตั๊ว เออ เขามาแจกตอนน้ำท่วมนั่นน่ะ เอาเบิ่งว่าจะไป มันกินจั่งใด เจ้าไปหาหมออนามัย เจ้าได้ยาหยัง เจ้าไปหาอยู่โรงพยาบาล เจ้าได้ยาหยัง ยาพารา เออ มันก็บ่ถืกโรคคือเก่า มันก็ต้องไปหาหมอเขาชันสูตรเบิ่งกันตั๊วเนาะ ไปเขาก็ให้แต่ยาพาราคือเก่าหั่นล่ะเฒ่าเอ๋ย เอาลูกหล่าเอ้ย มันตะกุนตะลิง เอาลองกินเบิ่งกันน่ะล่ะ นี่ยาหามันถืก เอาลูกเอา นี่ขันนี่เอาลองเบิ่ง ยาสูตรใหม่ ขมแม่ บ่ขมดอก มันน้ำดำ มันคือพ่อเจ้าเป็นผู้เอามาฝน บ่ถืกโรคดอกแม่ เอาลองกินเบิ่งกันน่ะล่ะ จักอึกหนึ่งก็ดี โอ้ โอ้ เอา อึก อึก โอ้ บ่ไข้ขึ้นดอกแม่ อาการก็แฮ่งทรุดลง แฮ่งแย่กว่าเก่า บ่ไหวแล้ว ฟ้าวพาไปหาหมดหาหมอโลด มันก็จำเป็นแล้วลูกหล่าเอ้ย แม่อยากพาไปอยู่ บ่เพียแต่เงินตาแม่บ่มี สิพาลูกไปหาหมอ แม่บ่มีทางซอยละล่ะ พ่อเจ้าลาวบ่ให้เงินแม่จักบาทจักสลึง เอาจังซี่ซะลูกหล่าเอ้ย เอาจังใดแม่ ไป แม่สิพาไปหาพี่หาน้องเฮา พอกู้แม่ก็สิไปกู้ พอยืมแม่ก็สิไปยืม ชาติมีพ่อขี้ถี่นี่มันบ่ดีดอก ไปหาพี่หาน้องบ้านคำกิ่งว่าติ แม่นนี่ล่ะ แม่สิไปหาพ่อใหญ่แม่ใหญ่เฮานี่ล่ะ หาเทื่อเพิ่นซอย หาเทื่อได้จักสิบจักซาว เจ้าสิไปหาเพิ่นอยู่คุ้มใด บ่ไปไกลดอกล่ะ เอาอยู่เลาะเต็นท์นี่ล่ะ เอาเลาะเต็นท์นี่ติแม่ ไป มาเด้อหล่าเด้อ เอาไปแม่ เอาพาไป นี่ เอาขอว่าทุกข์กันยากหาย จักได้เที่ยวดอกไม้ ขอว่าจังได้ละสาธาเจ้าภาพงานวัน ซอยพวกข้าแน่เด้อแม่เด้อ นะ ซอยแน่เด้อ โอ้ย โอ้ย จนให้เมียพระมา โอ้ย โอ้ย มาอาศัย มาวอนขอ มาขอเพียง อย่าฟ้าวไปเร็วหลาย ค่อยไปนี่ นะ ขอยืมเงินนำโยมพ่อ ขอแบ่งเงินนำโยมแม่ พอได้ปัวโลกน้อย ให้ถอนจากโลกภัย เดียว การให้ทานเป็นสะพานไปสวรรค์ ควรให้ทานทุกวัน พระองค์ท่านบอกวิธี พระองค์ท่านบอกวิธี กำจัดความตระหนี่ไม่ให้มีในกมล อานิสงส์มีหลายล้น ทำให้คนเป็นเทวดา ทำให้คนเป็นเทวดา จากแผ่นดินขึ้นสู่ฟ้า ก็เพราะว่าการให้ทาน เสวยสุขในวิมาน ขอให้ท่านจงเจริญ ขอ ให้ทานจงเจริญ บัด เทศน์จนว่าคอแห้ง ถังน้ำแข็งกะบ่โพ ทั้งเล็บโพกะบ่หอย กาแฟฮ้อนกะบ่มี เทศน์บ้านอื่นกะบ่คือบ้านนี้ ได้หลายบาทแล้วเด้อาว บัดว่ามาทางเฮา เปียงบ่พากันยาวจักเคิงสาว สิมีบ่ มีบ่มีกะตำทอน ของมันแพง โบราณเว้าว่าถืกหนี้ โบราณเว้าจังซี้ จังซี้ อันจำได้ว่าอยู่นะ โอ้ย ก่อนเทศน์มันพาว่าเด้อแม่ ข้อยบ่ได้ว่าเด้ เจ้าบ่ให้ตัวข้อยบ่หนี พะนะ ข้อยได้ยินเขาว่ายามเบิด 5 เดือน 6 แม่ใหญ่ ตายเป็นผีกะสินำไปหลอก ออกจากบ้านกะสิหว่านดินปืนจุก สาละเดือกะจุกเงิน สาละเดือจุก พอแล้วกะไว้ดอกดังดื่ม จุกมาหล่อซื่อๆ ตัวนี้อาจารย์ รถบ่จุกมาเพิ่มเติมใส่เจ้าวันหลาน รถบ่จุกมาทานละนั่งเสยไว้เจ้า อ้าว เฮา เอา แมงตับเต่าละแมงเม่าขี้หมา จับอยู่ขาละแมงมุมแมงสาบ นั่งสาบนาบเหลียวเบิ่งกาบปันยุม เฒ่าแม่เยซูเพิ่นว่าจั่งซี้ตั๊ว เพิ่นว่าจั่งใด ฝากองค์ใดมาคุ้มกะบ่จกคือเก่า กะบ่เตรียมคือเก่า เอา แมงตับเต่าออกลูกทางหลัง แม่ใหญ่หลายลาวว่า เทศน์บ่เป็นตาฟัง กะบ่จกคือเก่า กะบ่เตรียมคือเก่า เอา แมงตับเต่าออกลูกทางหัว ซุมแม่ครัวบ้านคำกิ่งนี่เคียดให้ผัวว่าสิหนีไปบวช ผัวบอกไปบวชเป็นชีโลดไวๆ เป็นจั่งใด มึงไปมื้อใดกูเอาเมียน้อยมื้อนั้น เอ้า คันว่าจั่งซั้นกูกะบ่ไปท่อนแล้ว นิ่งละโยมเอ้ย โยม โยมมาทานดอกมื้อนี้ เป็นเบี้ยบาทเงินสตางค์ ปรารถนาแนวใดดังใจประสงค์แม่ง สาธุ สาธุ สาธุเด้อ สาธุ เลขสีแดงให้มาเข้าในความฝันละโตนินแนว โอ้ย ฝันเห็นโตแข็งแกร่ง แล้วแบ่งเฮ็ดเสื้อนอนเด้อเมียเด้อ เด้อ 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 นะ เสื้อว่าความดอกเดือดร้อนเด้อ อย่ามาจ้อง อย่ามายิ้มให้เจ้ามีความสุขดอกหลอกไป อย่ามาไกลนะ คุณแม่เอ๋ย คันหมู่เจ้าเฮ็ดไฮ่ ให้ได้เตียงหน่วยนานนะ คันแม่เจ้าเฮ็ดนา ให้หมู่เจ้าดอกบานเขา ทีละสองสาม ปันกันนะเจ้ากุศลทอง ซื้อว่าเล็กเล็กท่วมมา คันนาเจ้าอย่าสุข เจียวก็เดียวให้เจ้าได้ดอกพ่อเมา เจียวเงาเดียวให้เจ้าได้ดอกพ่อตาละ สาธุเดิมโด ปุญญาผลา โยมเฮ็ดบุญเมื่อนี้ให้ดีได้ดอกดังหมาย อีกอันหนึ่ง อีพ่อเอ๋ย อีแม่เอ๋ยนะ โยมฟังเทศน์มื้อนี้ ขอให้พ่อเตียงทองคำ ขันเจ้ามาฟังธรรมให้พ่อนอนินแก้ว อีกอันหนึ่ง หลังจากฟังเทศน์แล้ว อีแม่เอ๋ย อีกอันหนึ่งเด้อ หลังจากฟังเทศน์แล้ว มื้อแลงนี้กลับไปนอน ให้ฝันพ้อ 84 เด้อ ตัวไหนนะ 84 ตัวไหนก่อ 84 นะ สาธุเด้อ สาธุเด้อ ขอให้ออกดอกอีหลี สาธุ คันบ่ออกงวดนี้ ปีหน้าออกแน่นอนเด้อ สาธุ เด้อ เด้อ เอ โอ้ เอ น้อมเอว สาธุ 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 เอ เอว นี่ละพ่อเฒ่าเอ้ย อันว่าเงินคำแก้ว อันว่าข้าวและน้ำนะ ของเลี้ยงชีพเสียเปลี่ยนนะ เงินคำแก้ว เสียหัวแล้วแต่ฝ่ายตน เจ้าอย่าสูแต่ตั้งลม บ่พอจมดอกควาย ก็แม่นแล้ว เจ้าของบ่ได้เป็นผู้หาเงินหาคำแม่นเนาะ โอ้ย ป่วยบ่มียกยานนะ ในสิงห์ว่าก่อนดอกตอนนั้นบ่อนสิหาย เฒ่าสิตาย ก็ยังเว้านัวสามนี้ โอ้ สำนีสิเข้ามาสำนีอีก เฒ่าจิตที่เกิดมานอนนะ เฒ่าจิตเดียวเกินเนื้อคน เฒ่าจิตเพียงนกเกินบ้านเด้อ เสียกายา เสียกาวันนะ ก็ยังดีกว่าเสียลูก เสียลูกจังลูก เสียว่าจะใส่มันก็สินอนอยู่เทิงนั้น โอ้ย ทุกข์ย้อนโลกก็ทุกข์เมียนนะ สิแก้อ่อนเฮ็ดอีหยัง หนาวก็ยังมีอ่อนแก่นนะ แก้อ่อนเล่ากันมีหนาว มีกลางวันละก็ยังมีกลางคืน กันเปลี่ยนกันดอกก้อยแก้ม มีของปลอมก็ยอม มีกันของแท้นะ การของจริงก็แก่โซย มีบักหอยก็ยังมีหมู่กี่ควาย การควายแก่ว่ามักหอย พ่อเฒ่าเอ้ย ยามมาลูกอ่อนน้อย เกิดเจ็บป่วยกันลูกคำ เฮาบิดาและมารดาจะต้องหาวิธีแก้ มวลโลกาดอกหลายแหลม ต้องมียาขนาดถึกปากถึกพ่อหัวเบียง กายังสีดอกดีมืมนะ เจ้าสิเพ่งไว้สันลืม ภาษาดอกเงินทอง ของนอกกาย บ่คงทนกะซ่างแพงดอกปานแก้ว บ่แทนแนวแทนกอด ดอกสาวเฮาก็เลยเจ้า บัดว่าเฮาตายแล้ว อันทั้งโลกก็แม่นยังนะ เจ้าบ่สั่งกันเบิ่งบ่ เอ้ย หนักจักเมินนะ ปานอีลมเดียว โลกหยังกะซ่าง คันบ่เซากะตายเท่านั้นแหละแม่เฒ่า โอ้ย มาสั่งเอาแต่ใจตัว มางองมกับปานนั้นเด้อ เฒ่ามือยาวแต่ตาสั้นเด้อ กว่าเกิดโดนในห่วงห้อง บาดว่าอายจังสิมาล้อมกอง บ่เคยพ้อโพดในหลาย เบิ่งเอาซั่นตั๊ว มาลูกตายจังสิอู้ สิห่วงห้องให้ไปฟัง เรื่องเจ้าเสิงกันบุตตา อยากให้ตายแต่โดนแล้วนะ ตนว่าเอ้ย มัตตกุณฑลีลาม เมียนิมนต์ปัญญา พ่อเจ้าบ้านนำเงินหมื่นนะ ลาคำเอ้ย บ่คือพ่อของผู้อื่นนะ เมียนี้ปากบ่ได้อยากผัวเจ้าให้สวงเศร้านะ เตียหากเกิดกับพ่อเจ้า โอ้ย ในนางเจ้าทนละกำ เออ โลกคำเอ้ย เมียเกียรตินำคำเพียง แต่พอถือนักปีนบาม เออ มาเอาเงินตากว่ากวางเขา มาเอาสมบัติกว่าเมาสา เว้าบ้าบ้าดอกไปทั่วนะ แล้วตอนนี้ต้นหัว พ่อเจ้ากามกันหัวแบ่งเอ้ย ดอกเพียงว่าอันว่า แต่พอเดียวนั่นละน้ำเอวโลกคำ น้อยๆ แน่ๆ เอาแต่น้ำหูน้ำตามาเป็นใหญ่เลย ซะพอ ฮ้องโลด ฮ้องโลด ไห้โลด ไห้ปานใดข้อยก็บ่ไห้จักบาทดอก โอ้ย เหลือตนนี้ ลูกชายหล่าเจ็บเป็นมาพ่อบ่หลำ เป็นนำกรรมเจ้าก่อไว้ที่มาได้พ่อขี้เหนียว อดเอาเด้อลูกหล่าเด้อ มันเป็นนำกรรมนำเวรดอกหล่าที่มาได้พ่อขี้ถี่ขี้เหนียวก็ได้ลูก แม่เอ้ย มันหนักจำเป็นแล้ว มารดาเอ้ย อย่าให้ห้าม ลูกเกิดมามีกรรมเป็นดังคำแม่เว้า อย่าเหงาเศร้าเกาใจเถาะอีแม่ พ่อผู้ใดเป็นคือพ่อข่อยเป็นนำกรรมที่เจ้าก่อ พ่อผู้ใดคือพ่อข่อยซวยแท้กระทั่งตาย อยากอายคนพ่ออยากไห้ที่เกิดมาทั้งที่พอได้พ่อขี้ถี่ อย่าโศกีโศกเศร้าบ่ถึงคราวคงบ่เมียน แม่นตายได้ที่สวงใจดอกเบี้ย มันดีแล้วบักหล่าเอ้ย มันดีแล้ว ได้ผู้จังพ่อนี่เป็นพ่อ อทินนาบุพกะพราหมณ์ยันลูกตาย แต่ว่าเสียดายเงินแม่ใหญ่เอ้ย คันสิไปหาหมอก็ยันเสียของเขา สั่วสิหามาได้นั่นอัดไพโพดยากนี่ หมอสิมาเอาฟรีๆ โพดเสียดายโพดแท้จริงบ่ท่านผู้ฟัง ว่าแล้วพ่ออัดยังออกเดินเที่ยวหาหมอ ผู้ใดมียาดีก็เที่ยวหาถามต้น ส่วนสิไปหาคนเอามาครบทุกอย่าง ทั้งลูกชายอยู่บ้านอาการไข้ป่วยแฮง พ่อจึงแข็งใจไว้ บ่พาไปหาหมอ จนเงินใช้ขาดตอง หลายมื้อมาเห็นว่าลูกของเจ้าของสิบ่เซาแท้ๆ จึงจะเว้าต่อเมีย แม่เฒ่าเอ้ย ลูกชายเฮาคงตายแน่ ลูกชายเฮาคงตายแน่ แม่เฒ่า แม่เฒ่า แม่นหยังเจ้าจั่งเว้าจั่งซั้น พ่อใหญ่ทิน โอ้ย อย่ามาเว้าบาปเว้ากรรมลูกข่อยแท้ บ่เป็นตายั่งดอก จั่งใดจั่งว่าจั่งซั้น จั่งใดจั่งสิว่าลูกข่อยบ่เป็นตายั่ง ลูกชายเฮานี่คงตายอีหลีล่ะเฒ่าเอ้ย ข่อยว่าจั่งซี้ซะแม่เฒ่า เป็นจั่งใด เฮามาเอาลูกน้อยไปนอนไข้อยู่ระเบียงซะ เป็นหยังแม่เฒ่าเอ้ย เฒ่าเอ้ย เจ้าอย่าว่าจั่งซั้นดอกพ่อเฒ่า ตั้งแต่มันอยู่ในเฮือนในซาน อาการมันก็ทรุดลงซุมื้อซุวันอยู่ เจ้าอย่ามาเอาลูกข่อยไปนอนไข้อยู่หน้าระเบียง ลมก็แฮงๆ เฒ่าเอ้ย ลมซัดข้างนั่นซัดข้างนี่ ลูกข่อยสิบ่ม้อยละเมียงตายซะติพ่อเฒ่า เจ้าอย่าเฮ็ดลูกข่อยไปทั่วปานนั้นเด้อเฒ่าเด้อ บ่ตายดอกเฒ่าเอ้ย ข่อยถามเจ้าแน่ แม่นหยัง คันเอามาไว้ในเฮือนจั่งซี้แม่เฒ่าเอ้ย เป็นหยัง หน่อยหนึ่งไทเฮือนไกลเพิ่นมาใกล้ ไทเฮือนไกลเพิ่นมาแหว่ เพิ่นสิมาพบพ้อของเขาอังเฮือน ผู้ลางคนผัดสิพ้อผัดสิเอ่ยจ๋าขอ มันสิเสียของเฮาว่าจั่งใดเด้เฒ่า ข่อยว่าบ่เป็นตาเอาไว้ดอก ข่อยว่าอีกอย่างหนึ่งมันฮ้อนมันเอา ยามมื้อเว็นเจ้าไปนอนไสยามเว็น นอนหน้าบ้าน นอนหน้าบ้าน เป็นหยังจั่งบ่นอนในเฮือนซั่น มันเอา นั่นแหละ ตั้งแต่เจ้าก็ยังเอาเป็น เจ้าบ่ย้านลูกเอาติ โอ้ย ข่อยก็บ่ได้ป่วยเนาะเฒ่า เจ้าก็หาเว้าหาว่า คนมันก็ต่างกัน อันผู้หนึ่งป่วยไข้ ผู้หนึ่งบ่ป่วย อันลูกป่วยไข้ก็ต้องเอาไว้ในเฮือนในซาน ข่อยถามเจ้าแน่ ก็เอาไว้ในเฮือนมันเป็นหยัง เอาเฒ่า ข่อยก็ยังเว้าแล้วเด้ ซุมพี่ซุมน้องเจ้า ตอนนั้นข่อยก็บอกเจ้าแล้วว่าเจ้ายามลูกป่วยอย่าสิไปปากเป็นหลาย ไปบอกพี่บอกน้องไวหลาย เจ้าผันไปเว้าให้เขาฟัง ไปยืมเงินผู้นั้น ไปขอเงินผู้นี้ ผันไปเว้าให้เขาฟัง เขาก็ผันมาเบิ่งต่อบาดเนี่ย เห็นบ่ซั่น มื้อวานนี่ข่อยตากยาสูบไว้นั่น ข่อยตากไว้อยู่สองขีด มันยังมาขอข่อย คิดเบิ่งเอา อันเจ้าก็บ่กล้าให้เขา เอา สิให้จั่งใดเนาะ ก็ยังว่า ข่อยก็เก็บไว้ เก็บไว้ ก็ยังว่า ขี้ถี่หลาย บ่ได้ขี้ถี่ ก็ยังว่า มันน้อย ข่อยเลยบ่ให้ อันเว้าอยู่เดี๋ยวนี้แม่นจั่งใด เจ้าก็สิบืนไปแต่ทางเจ้าของ เจ้าบ่ยอมข่อยละว่าติ เฒ่าเอ้ย คันเจ้าว่าจั่งซั้น ข่อยบ่ว่าแนวใดดอกเฒ่า เอาแต่ใจเจ้า เจ้าเฮ็ดจั่งใดก็เรื่องของใจตนเจ้าเด้อ เจ้าเอาลูกข่อยไปนอนไข้อยู่ทางนอกเฮือน อยู่หน้าระเบียง เอาลูกไปเบิ่งหน้าบ้านหน้าเฮือน เอาไปนอนอยู่หน้าเฮือน ข่อยก็บ่ว่าดอกเฒ่า แต่ว่าเจ้าเอาลูกไปนอนหน้าเฮือนแล้ว เป็นหยัง เจ้าก็ต้องไปนอนกับลูกเด้อ โอ้ย ข่อยก็นอนอยู่บ่อนนอนข่อยตั๊ว มื้อแลงเจ้าก็ไปนอนเฝ้าลูกอยู่หน้าบ้านพุ้นล่ะ เจ้าอย่าไกลใหญ่ก็มามุ่งหาข่อยเด้อเฒ่าเด้อ เป็นหยัง คันเจ้าก็ขึ้นมานอนเทิงเฮือนนำข่อย ถืกสันแข้งข่อยเตะตกเฮือนขาดเคิ่งโลดละ มื้อแลงนี่ ลองเบิ่งก็อีแหล่โสตายอะ แม่หญิงบ้านคำกิ่งมาให้แท้หั่นนี่แม่ใหญ่ ลองเบิ่งโลดวะ โอ้ แม่นเมียให้แม่นยักษ์เนาะนี่เนาะ มันก็คือกันนั่นล่ะ โอ้ นี่แหละนั่งยักษ์ขี้หนี โอ้ย เอาจั่งซั้นล่ะเฒ่าเอ้ย มัทกุณฑลีเอ้ย ลูกหล่า มา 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 คำเอ้ย พ่อสิพาไปนอนนอก นอนในเฮือนโพดว่าฮ้อน ไปนอนไข้อยู่ระเบียงเนาะลูกเนาะ ไปลูกหล่าไป ขณะนั้นส่วนว่าพ่อเจียมเจ้าก็อุ้มกอดบุตตาเอาไปนอนอยู่ระเบียง แล้วเที่ยวหาถามตนก็มีนักกาละครั้งนาน นี่เฮบัดนี้นา กล่าวถึงลูกชายหล่าคนเดียวของพ่อแม่ อาการเจ็บนับมื้อ สวยอาการป่วยนับมื้อแย่ ทางสิแก้โลดบ่มี สิ้นแล้วละบัดนี้นะ สิได้หาดอกห้ามเห็นเป็นพ่อเวียนน้ำท่านมาจุกำดอกน้ำพร น้ำตาคลอโนเต็มเบ้า ชีวิตต่อยังเหงาบ่นา เลยสิตายอาย เสียดายแต่ลูกผู้ชายบ่ทันได้บวชสืบสางแทนเขาคณะหนุ่ม อดเอาลูกหลาน อดเอา บ่เป็นหยัง แล เสียดายเดียมกะแลอ้อมโบพระชาติอยู่ในสวนแล เสียดายของทางมวลสิด่วนใกล้ดอกไม้หาย เสียดายหลายแต่ฝูงเพื่อน เพื่อนไกลกัน เคยเล่นห่วงเจ็บน้อง โอ้ย พวงกำลังสิหนุบแน่นบ่เป็นนา สิป่วยผอมเล่นน้องแน่ เสียดายของกะทั้งมวล สิด่วนใกล้ดอกไม้หายนี่ เสียดายหมอนกะมันมุงอันเตียงโต๊ะเบาะสปริง เสียดายจริงดอกเสียดายคัก เครื่องของที่เคยใส่ละ ยินแต่มันเจ้าได้ แสนอาลัย โอ้ โอ้ เว้าโจง โอ้ว่าผมเอ๋ย ผมพ่อแม่คือเทพฟ้า ที่เฮาเอิ้นดอกเก้าเสินเนละ แห่งนับวัน พัดแห่งเยิน เดินคนที่ไป คนทาง ล่างสา หลายมาหลายมุดกะส่วนสิไกลกันเย็นละ เงินเอ๋ย น้อคือบ่ซื้อความตายได้แน่นอน โอ้ย จนกะท่อนี้น้อ มีกะท่อนี้แล้ว อันแน่วแน่ได้แก่ตาย พ่อแม่เอ๋ย สิเป็นนายหรือเป็นเจ้า หรือพระสงฆ์ทรงคุณค่า เป็นสาวไร่เป็นสาวนา กะสิกำทำต่อย บ่มีมุมเจ้ามิงมอน แม่ ปวดเอาลูกหลาน มันคือเจ็บคือปวดแท้ มันคือเจ็บคือปวดแท้ในเนื้อในกายนี่ มันสิยังนำเก่าปานใดแม่ เอ้ย ถ้ากินยากับพ่อก็เด้อลูกเด้อ ต่อจากนี้นะ กะสินอนแน่นิ่งเอละ คนสินิ่งบ่จักหัว คนสิตีบ่จักเจ็บ สิจีบไฟบ่จักฮ้อนแน่ อ่อนซ้อนดี ยินแต่มันด่าคอย เสียงวอยวอย วอยวอย ผ่านนกเขา เจ้ามันอ่าน หอมชื่อว่าสังขาร แก้ให้กันกะบ่ได้ ให้กะได้เท่าให้ อะไรอาย อายมโน อยากสิอยู่กับผู้ใดลูก ว่า โอ้ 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 เวรกรรมจำต้องจาก จำต้องพาพ่อแม่เคยถนอม กหน้า เพราะคุณค่านั้นบ่สูงเอ็นนะ โยมแม่เอ๋ย ตลอดวันดอกใหญ่รุ่นเนละ แจ้งฮุกดอกเสิงสาง อาการเป็นดอกปางตาย ส่วนสนละวนอ่อนเนละ ว่าแล้วนอนดอกพินนา เอาในเฮือนหัวใจเหงา ในขณะครั้งนั้นองค์พระพุทธเจ้าเสด็จเคลื่อนเข้าสู่เฮือนนะ รัศมีสัตว์ฟุ้ง แจ้งฮุกให้สงสัย มาทาคุณทะลีเหลียวไปพอพอ พระโคกำลังจองเอ แม่นผู้ใดน้อ อยู่หน้าบ้านหน้าเฮือนน่ะเนาะแม่ใหญ่ คือจั่งผ่องจั่งใสจั่งเหลื่อมจั่งงามคักแท้ มาทาคุณทะลีเหลียวไปพอพอ พระโคกำลังจองเอละ พ่อของเฮาเป็นใบใจ อาธรรมขีดตะนี โอกาสเฮาจึงบ่มีสิได้ไปกราบไหว้ พระองค์เจ้ามาขยันนี่ ท่านก็บ่ได้ให้ เพราะบิดาบ่คือเพิ่น โศกของเฮาเหลือเกิน ที่ได้พ้อพุทธเจ้าองค์ลามก่อนสิตาย เทวะในตอนนี้ มือค่ำขัวและค่ำสาย เท้ากะยุกบ่มีไหว สิไหว้องค์พระสัมมาศาสดาบ่มีได้ แขนขวาก็ยกบ่ได้ ข้ามมาแขนซ้ายก็ยกบ่ขึ้นแม่ใหญ่ จึงว่าสาธุเด้อ ข้าขอเอาใจน้อมนี่ องค์ทรงธรรมล้ำค่า ว่ามโนปุพพังขมา ธรรมา ข้าเอาใจดอกต่อต่าง ถึงแท้ก่อนสิตาย เมื่อข้าตายไว้สิ้นให้ผินไปเทวโลก โศกามีหมื่นล้านได้พันพอ ขอพระคุณ อาโห พุทโธ องค์พระพุทธเจ้าเป็นนางอึดอัศจรรย์เนละ ว่าแล้วหันใจป่า บ่ละสวงมนุษย์กลัว ว่าแล้วหันใจป่า บ่ละสวงมนุษย์กวงดวง วิญญาณลอยไกลลาง ด้วยอาการสงบเงียบ เอิ้นสังเม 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 แม่ อดเอาลูกหลาน ไปก่อนเด้อ ดูแลเจ้าของเด้อแม่เด้อ ไปก่อนเด้อแม่เด้อ อีพ่อกำลังสิมา ชาตินี้บ่ใหญ่บ่ยังนำเจ้าดอกแม่ แต่กินยากับพ่อก่อนลูก แม่จะอยู่กับผู้ใดอย่าเว้าจังซั่นนะลูกหลาน เอิ้นสังเม คันแก้ว แก้ว โอ้ย ดีแล้ว กะเท้าตายนั่นดอกนาง อีแม่ โอ้ นี่ละตัวลูกเอ้ย กันลูกหลานไปบ่มีวันมา แม่สิถ้าก็ได้เป่า ลูกแม่เอ้ย คิดอยากกินนกหน้าเจ้า คิดอยากพ้อหน้าเจ้า แม่นควายเลี้ยวสิเป่าได้ ตายจริงๆ ละบ่ลำนะ ตายจริงๆ ละบ่กำเนิด บ่คืนของดอกกับเต้า ลูกเวลา อยากอายเพิ่นเนี่ยลูก อย่าจะมานอนอยู่จังซี่ล่ะลูกหลาน โอ้ย พวกกำลังสิเป็นบ่าว เมียกำลังสิได้ย้อนนะ มาตายจ่อยจังแม่นกำ คำเอ้ย คืมลูกใส่ลำนะ เสียได้ดีคำเพียง มานี่ก่อนดอกคำตอนนะ นอนบ่ติง เอิ้นบ่เว้า เสียดายเจ้าควรไว้ตาม ลูกแม่เอ้ย สามแม่ถือก้อนใส่ฟามนะ มาฟาดปากกับบ้านหัวนะ สิเป็นครัวเป็นเฮือนดอกต่อไปจังใดได้ พ่อจะบ่ยินใจ ก็แต่ไปดอกหาวันนะ การตั้งยาอยู่เมินเปิ้น โอ้ย ยากขอบยานนะ เสียเงินเดินตามคนออกบาปวนนะ การปานนี้บ่เต้าเฮือนนะ ลูกแม่เอ้ย แม่นี่เปรียบกันดังไม้ ดอกลำเดียวใกล้เติมฟังนะ บาดพระเจ้าบ่ยัง ยามแม่หมดหมดเมียนละ ไผสิเมียนดอกซอยหาม เมียนี้จำกันบ่ได้ โอ้ย ไอ้กะบ่ดอกมีเสียง เคียงกาใจถึงสงสาร พ่อบอกหากันหมอเจียมนะ เมียสิเลดอกโดดน้ำ ไปเนดูจังสิคือเกี่ยวคำ ยามเมื่อคำเลี้ยงมา เมียอยากปากอยากเบา สิไปเอิ้นอยู่ป่าได้ เรื่องใหญ่ดี โอ้ย เหลือใจดีดอกตนคอย ยามปล่อยไก่จากลูกอ่อนนะ นอนจังใดจังสิลาม นางจังใดจังสิแจ้ง อยากเห็นหน้าสิบ่เห็น แม่ใหญ่เอ้ย ผู้ใดเป็นคือข่อย หมดตาตายให้บอกเนียมนะ แก้จังใดจังพอทน โดนปานใดจังอยู่ได้ อดลองว่าเอาดอกเบิ่งดู โลกเปิ้นไปกันอยู่กำนะ ประเทศต่างเรียนหนังสือนะ ส่งจดหมายถึงมือกันอ่านดูรถให้ทอม ยังสิมีวันพอ บาดปิดเท เทอมขึ้นปีใหม่ ข้อยสิเฮ็ดจั่งใด บ่มีวันสิพบพ้อนะ บ่ตายบ่บัดค่ำคืนนี้ ตื่นขึ้นมายามเช้า ย่านนางเจ้าอยู่คือต่อเด้อลูกเอ้ย ย่านยืนหัวอยู่คือวาย บ่อวยขวาและซ้าย ตายก็ตายละเขานี่ คันบ่ตายเป็นผีคุ้มในเพียงอีกได้งามนะ บ่เสียดายลูกไส้หลาย บ่มีคุ้มสิปากเบาลดแสนเศร้าเก่ากระใจ มา โอ้ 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 เน มา โอ้ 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 ลูกที่รักของแม่น้อง จากแล้วน้อง ไม่มีวันกลับคืนมา รักสิ่งใด ไหนจะสู้รักบุตรธรรมนะ รักลูกอย่ารักยิ่งกว่าสิ่งใดนะ เสียงนางพานมณีหาย พอปันใจเสียหลุดล้วนนิ่มนะ มาโดนหลอกสาวสุดสร้างแล้วยืนอยู่อย่าง อยากนำพร้อมพวกก่อเปียง และยังตวงน้ำสร้าง วางตากินให้เต็มองค์ นะ ดินตะฟัง ปาดฟังลง อาจปากสั่งน้ำปันคุณนะ บุญน้อยได้เศร้าลมนะ เจ้าเหลือใจดีลูกสายลำ ชาติต่อไปพวกสีมาให้มาเกิดเป็นลูกเมีย ละเกิดแม่งอักเทศเทียนนะ เพียงลูกเมียตกสารสารเสียขันเรียงเดียว บ่เจียงอย่างนั้นละน้ำเดียว กำเอ่ยมาเป็น โอ้ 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 เอมน้อง คุณโยมเอ้ย อทินนะบุพกพราหมณ์ พ่อแต่ไปหาหว่านหาหญ้าอยู่ตามป่า จนว่าค่ำแลงมา กลับมาฮอดบ้านเจ้าของ เพิ่นได้ยินเสียงเมียฮ้องไห้ ก็ฟ้าวแล่นเร็วไว แม่ใหญ่เอ้ย ห้วย บ่แม่นทรงคือแล้วติฮะนี่แม่ใหญ่ บัดนี้นะ อทินนะบุพกาพราหมณ์ ได้ยินเสียงเมียฮ้องไห้ ก็ฟ้าวแล่นเร็วไว เลยบ่ทันเห็นใจได้เบิ่งลมล เด้น้องข้อย บ่มีทางสิแก้ซอย มีลูกชายคนเดียวพันมา ตายจากซ้ำผลทำให้พ่อคิดนำแน่ คำเอ่ยคำ มาตะกุนตะลีลา ขอหายาได้มา บ่น่าเลยสิตายง่าย เว้ยเด้น้อ เดี๋ยวแฮงพ่อกะมุ่งหมายไปฝาก ผีอันฝากไข้ไว้กับเจ้าดอกผู้เดียว คำเอ่ย เน่ พ่อสิเหลียวคันดูน้ำ เน่ ไผเด้น้อ จังสิคือแก้ว เน่ ทูนหัว แก้วคำพอดีเอ่ย พุทธไม่ว่าพอเหงา เน่ ไผก็พากันเว้าว่าพอขี้ถี่ดอกแพงหลาย เน่ พอขี้ถี่ดอกแพงของพวงกระดูกคัก เน่ ก็แม่นจริงคือเว้า เน่ นับแต่วันเจ้าเจ็บไข้ สาวายาหมอใด เหนือใต้พอกะแล่นคำเอ่ย โอ้ย ลมใส่ดินแก่นแก่น คนขี่ทั้งจอกก่อน เที่ยววิ่งกะแล่นห่าง แม่กะว่า แต่พ่อบ้านถามว่าพ่อบ่หาหมอนี่ ถามแต่ยามันกะพร จังมาดอกเสียแป้ง ยาขอเพียงไว้ถ้าเจ้า เน่ เก่งบ่เอาเงินทองที่หาได้ออกใส่ ใจ โอ้ย ปอบ่อยู่กันโดนได้ แล่นหายาดอกแหลมบาน ตามบ้านจนเหนื่อยขา คำเอ่ย แน่นะ ไผสิว่ากันพ่อบางนะ ว่าอันพอขีดตะนี้บ่จำเป็นนะ พวกปากเหม็นซอ แล้วแต่มันสิจะเว้าเน่ คิดไปปะเตียงสาวเน่ ลูกยังเยาว์มาตายก่อน โอ้ย แม่ใหญ่เอ้ย ลูกไปตายอีหลีบาดนี้ แม่เฒ่า ลูกตายเจ้าคือจัง คันลูกสิตายเจ้าคือยังบ่บอกลูกหันใจไว้เฒ่าเอ้ย เป็นนำเจ้านั่นล่ะ ผู้เบิ่ง เบิ่งจังได๋เบิ่งให้ลูกตายเฒ่า โอ้ย หยาดน้ำตาของบินดอน สุชน ขอเบาเน่ ขอเบาเศษบ่ทัน เน่นะ บ่น่าอายุสั้นเลย ลูกพ่อที่แสนดี มาตะกุนตะเล ปวดพอเสียได้หาย เจ้าตายไป พอสิไป คันส่งเขาทุกคืนวัน ขยันมัน บ่ให้ลูกกะยากฮ้อน ปากันแท้ดอกสิ่งใด ให้ลูกคอยอยู่ป่าไม้ ต้นไม้ใหญ่ใบดกหนาเด้อคำเด้อ ถึงเวลาพอสิไปจงให้มากินข้าว อยากกินหยังให้เจ้าเว้า กับบิดาอยู่กลางป่า บ่ บอกคืนบุตตา ว่าแต่ลูกอยากได้สิเอาให้แม่นบ่คืนคำเอ้ย เส้นแล้วละบัดนี้ ลูกพ่อกุณฑลี คำแพงเอ้ย คนดีที่ห่างไกลไร้เงิน เป็นคนทางไปคนเส้น ผู้หนึ่งตาย ผู้หนึ่งเป็น นับแต่มื้อเสกไก่ โอ้ย ขอให้ลูกเดินทางไปค่อย พออยู่ป่าไม้ไปค่อย ถ้าอยู่ฮ่มไฮ่แน่ เงินคำพ่อหั้นนาไว้ พ่อสิหาไปนำ ให้เขาทำดอกเป็นถุงใส่กะโหลง เอาให้เฮาสิเอาไปใส่สองคนเฮาพ่อลูก บ่ต้องกลัวดอกทุกข์ฮ้อนนะ สนุกใส่ใจกินเองนะ นายมนุษย์ดอกหูจินสอบว่านินทากันอีกบ่ดนนั้นวัน พ่อสิตามไปนำกุนเอง ลูก ลูกชายหลาน โอ้ย เบิดคำสิเว้าแล้ว เหลือตนหลาย โอ้ย ไปดีเด้อลูกหลานเด้อ เบิ่งโลด ตาหนึ่งปิด ตาหนึ่งมื่นอยู่บ่นี่ ปิดทั้งสองข้างซะแม่ใหญ่ โอ้ย ไปซะเด้อ โอ้ย บุตตา ไปแล้ว ให้คอยอยู่ ตุลูกเอ้ย เจ้าผู้พวนดอกแก้วเด้อ คันไปแล้ว ให้อยู่ดีนั่นละนาง ลูกพ่อ โอ้ย แม่เฒ่าเอ้ย เฒ่า ลูกข้อยตายแล้วเฒ่า แม่เฒ่าเอ้ย แม่เฒ่า มื้อนี้เฒ่าก็สิเว้าอันหนึ่งสู่ฟังเฒ่า เฒ่าเอ้ย ลูกเฮาบ่มีแล้วเด้เฒ่า ต่อแต่นี้ข้อยกับเจ้าบ่มีลูกแล้วเด้เฒ่า บ่มีลูกเฮาก็อยู่นำกันนี่ล่ะเฒ่าเอ้ย แม่เฒ่า เป็นจั่งใดเฒ่า ลูกชายเฮาตายแล้ว ลูกชายเฮาตายแล้ว ข้อยสิเอาไปเผาจูดแม่เฒ่าเอ้ย ไปผู้เดียวตั้งแต่ข้อย กลัวชาวบ้านเพิ่นยากนำ พี่ข้อยก็สิบ่เอิ้น น้องก็สิบ่เอิ้นเฒ่า พ่อเฒ่าเอ้ย เจ้าอย่าสบายจั่งซั้นเถาะพ่อเฒ่า ตามของเมี่ยงของบ้านต้องมีสงฆ์จุงออกก่อน ก่อนเจ้าขึ้นกองฟ้อนต้องมีพระสวดด้วย ซอยสร้างเตียงท่านเถิด มาจั่งสิถืก พ่อเฒ่าเอ้ย เจ้าไปบอกพี่บอกน้องก่อน เซา เซา แม่เฒ่า เรื่องเสียเงินอย่ามาเว้า สิเอาพระมาหยังเดี๋ยวนี้เหรอ เอา อย่าสิไปทรมานพระ แดดสิเผาทั้งยืน แหนงสิเอาเงินแพงไว้ ทำไปกะเสียเปล่า แม่เฒ่าเอ้ย ข้อยสิเอาไปตั้งแต่ผู้เดียว ไปเผาตั้งแต่ผู้เดียว แต่ข้อยนั่นน่ะ หีบเซาเว้าเรื่องสิเสีย แม่เฒ่า เอ้า มาเว้าความดันข้อยขึ้นแฮงแท้ละคันเนี่ย บ่ต้องเอิ้นไผมันจักคนละ ปาด พระมาจังสิแม่เฒ่าเอ้ย เฒ่าทิน มนต์มาสวดจังสิ พ่อใหญ่ทิน เจ้าฟังข้อยก่อนเด้อเฒ่าเด้อ ลูกตายลางคนนี่เจ้ายังขี้ขี้ถี่คือเก่าอยู่ติเฒ่า ข้อยมางึดเจ้าแท้พ่อใหญ่ขี้ถี่ ถี่เด้อล่ะเฒ่า ข้อยบ่ถี่เด้อล่ะ เฒ่าเอ้ย ได้ยินแต่ข้อยเว้ากับลูกว่างั้น เป็นจั่งใด เอ้า ข้อยก็สิเฮ็ดเงินคำเป็นถุงใส่กะโหลงเอาไว้พุ้นแหล้วเนาะเฒ่าเอ๋ย มันบ่เกิดประโยชน์เฒ่าเอ๋ย เจ้าไปหาซื้อหีบซื้อกะโหลงมาใส่ลูกใส่เต้าเฮา อย่าเฮ็ดจังซี่ มันดูบ่ดี ไปบอกพี่บอกน้อง ไปมนต์พระมนต์สงฆ์มาให้บุญลูกข้อยก่อนยังเอาไป เจ้าสิซื้อมาหยังแม่เฒ่าเอ๋ย เจ้าสิซื้อมาโลงละแสนโลงละล้านกะสุมไฟถิ่มคือเก่า เออ เหน่งสิเอาสาดเนี่ย ลูกเฮาตายใส่นี่ ห่อไปคราวเดียวหนึ่งก็ได้ตัวเดียวเนี่ย อันว่าเยอะกะโหลงกะบ่ซื้อ บ่ พระกะบ่มนต์ มนต์มาหยัง มนต์มาหยัง เป็นหยังจังบ่มนต์ เอาเฒ่าเอ๋ย อันไปมนต์มาจังซี่เนาะเฒ่าเอ๋ย มาสวดให้เฮาฟรีกะไค เอา เลี้ยงข้าวแล้วบ่แล้วยังต้องใส่เงินอีก เอา เอ้ย ข้อยละเงิดไหล เจ้าอย่าไปเว้าให้มันถืกเจ้าของกว่านั้นแม่นล่ะเฒ่า ใส่ เฒ่า หลายกะย่องอยู่ มันเป็น ใส่หน่อยจังซี่ ติละบาดนี่กะจ่มให้เฮาตัวบาด เป็นจังใด เอ้ย มื้อหนึ่งข้อยย่างไปเฒ่าเอ๋ย เออ อันเพิ่นสีกซองมาได้ 100 โอ้ย ขาดทุนพะนะ เอา โอ้ย เศร้า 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 เฒ่า จังใด บ่ต้องไปเว้า ดอก จังว่าจังซั่น มันสิจังใดกะซ่าง บ่ต้องมนต์ดอกเฒ่าเอ๋ย เปียง เปียง กันซ้ำกุศลาซื่อๆ นั่นเด้อ ข้อยว่าให้ก็ได้ดอกเฒ่าเอ๋ย เมียมันบัดเนี่ย ข้อยว่าได้คักก็พระพุ้นตั๊ว ย่านแต่ใส่ซองให้พระอีสวดฮอดกุศลาเอาเองอะ เออ ว่าได้อยู่เตี่ย ว่าได้แล้ว ซ้ำอนิจจา ซ้ำสิข้อยก็ว่าได้ตั๊ว เออ บาดที่เขามาจริงคักจริงเนี่ยแต่เฒ่าเอ๋ย อันเจ้านี่บ่ลดเลยเนาะเฒ่าเนาะ ทิฏฐิมานะเจ้า เจ้าบ่ลดเลย เฒ่าเอ๋ย เจ้าเป็นหยังเจ้าจังเป็นคนจังซี่ ข้อยว่าแม่นเจ้าสิบ่ซั่วปานนี้ เจ้าก็จะมาซั่วคักแต่พ่อใหญ่ทิน อ้าว บ่ได้ซั่วดอก เอาให้มันถืกตามใจเจ้าซะเฒ่า เจ้าสิเฮ็ดจังใดเจ้าก็เฮ็ดโลด เออ ข้อยมันเว้า คำเว้าข้อยมันบ่ศักดิ์สิทธิ์ดอก คำเว้าข้อยมันบ่เกิดประโยชน์ เจ้าสิเฮ็ดจังใดเจ้าก็ห่อไปเฮ็ดสา เออ คันเผาลูกแล้วเจ้าก็อย่าเผาแต่ลูกเด้อเฒ่าเด้อ เผาหยังอีก ขึ้นไปนอนกองฟอนตายไปกับลูกโลดเฒ่าผีปอบ วะ ผู้ใดสิอยู่เป็นหมู่เจ้าแม่เฒ่า ข้อยบ่ต้องการเจ้าละละ คันข้อยตายผู้ใดสิเอาเจ้าไปเผา ยามเจ้าตาย บ่ยากดอกข้อยอะ เว้ย ไป โอ้ย พ่อห้ามเมียเรียบร้อยก็อุ้มกอดบุตรตายายเอ้ย เอาเสื้อพันนำไก่ห่อดีก็เลยย้าย ไก่หัวหน้าถึงปราสาท ทำกองฟ้อนเผาลูกอ่อน บอกลูกนอนอยู่ถ่าวันพรุ่งพ่อสิมา หล่าเอ้ย นอนถ่าพ่ออยู่นี่เด้อ โอ้ย ไฟลุกบึมบั่มบึมบั่มอยู่พุ้นแม่ใหญ่ มัตตกุณฑลีเอ้ย เห็นแต่ไฟลามไหม้ลักสะก่อน ย้อนแยง ย้อนแยงอยู่แท้นอ คำเอ้ย คันว่าไฟไหม้แล้ว ตัวเจ้าสังบ่ยังแท้นอ คำเอ้ย ถ้าพ่ออยู่นี่เด้อ พ่อสิมาส่งข้าวยามมื้อเช้าลูกหลา นี่บัดนี้นา จักกล่าวถึงมัตตกุณฑลีน้อยนี่ ยามเมื่อมอดมรณา ได้เกิดเป็นเทวดากะอยู่สวรรค์เทิงฟ้า มีวิมานทองแก้วสูงประมาณ 30 โยชน์ โสตถิพลที่นึกน้อมขันจอมเจ้าพุทธคุณนี้นา บุญที่ใจใส่เหลื่อมแก้วอ่อนพุทธังกูล ได้เป็นทุนติดตามทรงสนองถึงเท้า ตายไปแล้ว บ่มีเศร้า มีวิมานเนา นางบ่อึดอยากดอกอีหยัง อาหารทิพย์กะมากล้น นางฟ้ากะมากหลาย นา ยามสิเหาะล่วงผาย หรือย้ายย่างไปทางใด ขึ้นขี่ยนต์ยานบุญอุ่นกะใจไฟแก้ว บ่มีแนวกะเดือดร้อน สนุกกินสนุกนอน บ่เดือดร้อนฮ้อนเอง ฟังเสียงเพลงละลอกเทพฟ้าละงมกอง เสพงานนั้นเองนะ แม่ใหญ่เอ้ยนะ เอิ้นว่าบุญบาปนั้นเป็นของแน่บ่แว่ลาง บาปมีจริงบุญมีคักดัง พระครูเพิ่นสอนตาน ผลศีลทานมีแท้ พุทโธ เม นาโถ ธัมโม เม นาโถ สังโฆ เม นาโถ เฮาเพิ่งได้ว่าคักแน่ ผู้ทำบาปจะต้องเวลงอบายไฟใต้กระหม่อมไหม้ ว่าจิไฟนะ โยมแม่เอ๋ย การเลื่อมใสพุทธเจ้า หรือว่าตอนกะคำสอน มีผลดีแน่นอน เกิดผลาโนจริงแท้ละ ขอแก่นอละสนเสื้อดอกเครือก่อพุทธศาสตร์ อย่าได้ประมาทหมาง จงทำสร้างแต่ส่วนดี จงทำสร้างแต่ส่วนดีนะ ในมื้อนี้กำปายมัทกุณฑลี มีจิตใจเกษมสันต์ เพิ่งวิมานตะกันโก งูคอดูแดนใต้ ชาวโลกานาทุเรศ สร้างให้เดือดร้อนปานนอนค้างอยู่แผ่นหินดินนองนะ ศีลบ่เอาธรรมบ่เข้า ภาวนาบ่จักใจ แย่งสิ่งดีกันว่าเป็นดอกเป็นนา เวทนา นะ มองลงไปแต่ปราสาท เห็นแต่ซากกองฟอน เห็นบิดาครวญครางกะห้ำไห้กะทั้งเว้า พอได้หาเอาข้าวของกินดีมาส่ง นาสิทานให้พระสงฆ์ อุทิศญาตินา ยังสิได้เกิดพลังนะ หาพาเข้าไปปราสาท ผัดเอิ้นลูกมากินเดละ บ่ได้ยินคำสอนที่เพิ่นเทศนาอ้าง เดินผิดทางย่างผิดเส้น บ่มองเห็นคุณค่า หาพาเข้าไว้ปราสาท มีแต่ฝูงมดน้อยออกเยือกแย่งกันกินเนละ สากุณากานกผู้สิกินดอกแทนให้ละ เกิดเป็นวันมีแต่ให้โศกการเน เอิ้นเฮียกหาบุตตา โยมเอ้ยนะ โยมแม่เอ๋ย เฒ่าอาทินนา บุพกะพราหมณ์ อยากเห็นตนดอกเห็นโต เฮ็ดจั่งใดสิเห็นได้ เพิ่นว่าเฮหนไห นำผีตายไร้ประโยชน์ อีพ่อเอ๋ย ให้นำบ่อกระเบื้อง ยังสิได้ขัวหมากขามเต็มนองนะ อาตุชนเนตรดำหาประโยชน์บ่มีนา น่าสงสารพระบิดา ตานีแพงก็เป็นหาย บัดลูกตาย บัดลูกตาย ไปเที่ยวเอิ้นหาทั่วปราสาท อยากเห็นหน้าดอกเอิ้นหา นะ คิดไปมาซ้ำกับว่าพ่อบาง ซ้ำว่าพ่อคันหลงผิด ผู้หนึ่งไปเมืองมิตร เฮ็ดจั่งใดสิคืนคง เอาละ ในมื้อนี้นะ คันบ่ลงไปไขข้อ ความจริงแจ้งกระจ่าง พอสิเดินผิดทาง ในวันนี้สมมุติว่าเป็นมื้อเสาร์นะ วันใหม่อรุณไข มาทะกุณฑลีสิลงไปพบพ่อคิงผู้เคยเลี้ยง บ่ไปบ่ได้ดอกอีแม่ รู้ตนเล่ามาส่งข้าวทุกมื้อเสื้อวันในป่าช้า อธิษฐาน ซุมื้อซุมาเด้อ มาเด้อลูกหล่า มัทกุณฑลี พ่อเอาข้าวแนวใดดีแนวใด เจ้ามักพ่อก็เอามาส่งให้เจ้าแล้ว มากินเด้อ อดมาให้พ่อเห็นแหน่ มากินให้พ่อแหน่ ไห้หิมหิหิมหิอยู่อีพ่อข้อยก็ได้ คือจั่งเด็กน้อยแหละแม่ใหญ่ ไห้หาลูกหาเต้า มื้อนี้ โอ้ย หลูโตนเพิ่น สิลงจากสวรรค์ไปโปรดอีพ่อของข้อยก็ดอก ใหญ่มื้อนี้ก็ได้ มัทกุณฑลีสิลงไปพบพ่อ คิงผู้เคยเลี้ยง จึงแปลงเป็นคือเขา มัทกุณฑลีคนเก่า ไปรอพ่อ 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 ถ่าอยู่ต้นไม้ต้นนี้ละเนี่ย เคยมาส่งข้าวผู้ข้าอยู่ทุกเมื่อเสื้อวันเนี่ย ต้องมาแน่นอนละมื้อนี้ก็ได้ ไปรอพ่อ คันแจ่มเจ้าเพื่อนสิมาส่งข้าว คันยามเช้างอง อยู่ป่าดงนั้นดอกนาง กะยอม ย้อนกล่าวถึงอทินนบุพกา พราหมณ์คิดฮอดลูกผู้ตายจากดอกโยมเอ๋ย กลางคืนเอ๋ย สั่งมาดูเอาให้ กลางเว็นเอ๋ย สั่งแม่นนั้นมืดง่าย อายก็ได้ทอง่าย ขวมก็ได้ทอขวม นอนก็ได้ว่าทอนอนนะ อ่อนซ้อนเด้ลูกชายหล่า มานี่ไกลพรากพ่อแม่ บ่ทันเฒ่าบ่ทันแก่ ก็มาตายจากซ้ำปวดทำไม พ่อคิดนำนะ กลางเว็นเอ้ย โพดมานั้นคำเด้นอ กลางคืนเอ้ย หาต่ำ สั่งแม่นนั้นแจ้งหาย กะนอนความกะพองหายนะ พ่ออยากตายไปนำหลาน บุตรตนในพ้นโศก โศกได้มีลูกน้อยมาตาย จ่อยจากจร หรือพี่ดอน หรือพี่ยาง พี่ภูผาพี่ป่า หรือแม่นอาฮักบ้านสถานคุ้มโกดเครื่องนะ จั่งทำให้ลูกเลี้ยงมาตายจากเป็นผี หนีจากไปเป็นสางห่างสะเทือน ไกลเยินไปหาอื่น ไปหาอื่นนะ อยู่ตามลุงเจ้าคงป่า โอ้ย อยากเห็นหน้าบุตรตาเอิ้น จนว่าคอสิแหบแหง อยากเห็นได้กะบ่เจอเด้น้องนะ นอนละเมอปันผีเขา นั่งจับเหงาอยู่คือไก่ ไปส่งข้าวมื้อใด ลูกบ่กินให้จ่อย แม่นคอยได้กะทอคอยนะ หรือแม่นลูกอ่อนน้อยนั้นสั่งพ่อบิดา บ่รักษาเวลาเจ็บ จั่งบ่มาจากตานนะ เว้าพื้นอย่าเว้าพื้น นวัน พ่อหามาจนล้าอ่อนดอกคำเอ้ย ยังจนว่าเขาค้อนสัว สิได้แต่ละต้นดอกจนเปียอ่อนเพลียนะ เนี่ยก็ได้แต่ให้ว่าบ่งายตามนะ หมอรักษาฟรีฟรียังขายกะสิไปอื่นนะ นี่ยังเพิ่นเอาเงินเฮาซ้ำนะ ค่ายาเก้าอีก ไผสิเสียสละได้มันให้แน่กะไคนะ ลางเทื่อก็ไปหาก็บ่ถืกซ้ำ แม่นายหมอก็ได้ เหมารถไปแพงๆ หั่นน่ะ ถืกก็แต่ผู้เพิ่นถืกคือเก่าหั่นล่ะ หมอก็ได้ นะ โอ้ยเด้อ ไปให้เห็นนะ มื้อนี้อยู่บ่ได้ สิไปแยกกันบุตรตาเด้น้อง นะ เตรียมอาหารปูปลา แต่งของเอาไว้ ไปให้เห็นกะจนพอ บ่วันใดกะวันหนึ่งจะต้องไปให้ถึง บ่ได้พ้อพบนานสานแล้วสิบ่เศร้านะ ตื่นขึ้นมาแต่ยามเช้า ก่อนไกลใจกะสั่น ยายเอ้ย ขยันไปขยันมา บ่จมเลยกะทั้งลามนะ อยากครอบอยากเห็นน้ำนะ บุตรตาโตได้เว้าต่อ มัตตกุณฑลีเอ้ย ให้เฝ้ามาพอ พอได้มาส่งเข้าหีบไว้ถอนยาสุนาน นะ น่าสงสารเอาเลี้ยงให้ เอิ้นลูกหลาย เอ้ย จนเสียงลาง เอิ้นว่ามาคำมัง มัตตกุณฑลีเอ้ย มัตตกุณฑลี ลูกหลาน ตะกุณฑลี โอ้ย มันคือจังมีแต่ข่อยผู้เดียว แต่แม่ใหญ่อยู่ในป่าช้านี่เหรอ เอิ้นคือจังบ่ปากแน่นอน มาตะกุณฑลี เลีย ห่วย สิบ่ได้กลับไปห้องเส้นมาหนึ่งเส้นติแม่ใหญ่หั่น เอิ้นว่ามาคำ เดินเรียบเลาะทั่วป่าช้า น้ำตาย้อยนะ อ่างมโน มัตตกุณฑลีลามา คำมา มาหาพ่อลูกคำเอ้ย พ่อได้เอาข้าวห่อ พ่อได้เอาข้าวห่อกับข้าวฮ้อนๆ หีบมาต้อนให้แล่นไวคำเอ้ย แม่นเจ้าไปอยู่ไสน้อ มาหาพ่อแท้แม่ลูกหล่าเอ้ย ในคราวนั้นมัตตกุณฑลีน้อยนามหนอเทพบุตร หยุดฟังเสียงพระบิดาเรียกขานว่านเอิ้น เอิ้นให้มากินข้าวฟังสำเนาสงสารดี เอ้า จึงแปลงเพศทันที มีรูปร่างดังเข้ามาเฮไห้อยู่ป่าไพร ผู้ใดเนาะ ได้ยินเสียงพ่อไห้ก็ไห้ตอบคือกัน ยืนก็ครวญครางโอดโอยทั้งโอย เสียงโอยโอยอยู่ในดาว บ่พ้อข้าวก็พ้อพ่อ เบิ่งทางหลัง น่าสงสารเด้เนาะ พ่อมาฮ้องเรียกเอิ้น อยากเห็นหน้าลูกชาย เบิ่งทางหน้า ขาย่างย้ายปากกะเล่าโอดโอย เสียงโหยหวนครวญครางอยู่ป่าไพรในดาว ก็มี ณ กาละครั้งนั้น คราวนั้นพราหมณ์แลจ้องมองไปมาอยู่กลางป่า เห็นตั้งแต่กุมารายืนกอดอกฮ่ำฮ้องไห้ มองแล้วก็ชื่นใจ แม่นผู้ใดเด้ นี่มาคือลูกมัทกุณฑลีของเฮาแท้ละว่า มองเบิ่งหน้าเบิ่งตา คือไปบดตลอดเกลี้ยง อันเสียงเว้าผัดแห่งคือ เจ้าผู้คำตอนตื้อแม่นทุกข์โศกแนวใดน้อ คำเอ้ย ขอให้ไขวาจาบอกพ่อมาเดี๋ยวนี้ มีอิหยังเจ้าอยากได้ไขวาจาบอกกล่าว ขอให้บอกเรื่องราว คันแม่นพ่อซอยได้สิหาให้แม่นบ่ขืนดอกลูกหล้า แม่นเจ้ามาฮ้องฮ่ำไห้อิหยังกุมารหล้าน้อย เดี๋ยวนี้นั้น ข้ามีเรือนรถล้อทำด้วยแท่นทองคำ แต่หากยังแนวเดียวคือบ่ทันได้มีล้อ จักสิหาเอาล้อทางใดมาใส่ ถ้าหากหาบ่ได้แม่นตายถิ่มกะส่วนยอม ข้านี่เป็นทุกข์ย้อนเพราะล้อรถบ่ทันมี จึงได้มาเฮ่ฮ่นอยู่ป่าไพรในดาว คือจั่งพ่อใหญ่พราหมณ์เห็นนี่ล่ะ ว้าย ดูรากุมารน้อยเอ้ย บ่ต้องทุกข์อกขันดอกท้าวเอ้ย ล้อของมันมีหยังบอกพ่อมาเบิ่งดูท้าว บอกมาเบิ่งกันนะ เจ้าอยากได้ล้อหยัง ล้อแม็กบ่ เจ้าสิเอาล้อมิชลินบ่ หรือสิเอาล้อหยัง มีเบิดตาซุแนวตัวลูกหล้า อยากได้ล้อใด สิเฮ็ดให้ สิหา ให้เบิดซุล้อละว่าติ บ่ขืนจักอย่างจักแนวลูกหล้าเอ้ย หาให้แน่นอน แน่นอนลูกหล้า เดี๋ยวนี้นั่นข้ามีเรือนรถล้อทำด้วยแท่นทองคำกะจริงอยู่ ล้อแนวใดกะบ่เหมาะสมที่สิเอามาใส่ ผู้ข้าต้องการอยากได้เพียงสองอันกากกัน คือหนึ่ง ผู้ข้าอยากได้ล้อพระอาทิตย์ สอง ผู้ข้าอยากได้ล้อพระจันทร์ สิเหมาะกันกับรถที่ก่อแปลงด้วยทองแท้ เดี๋ยวนี้ข้ามาเฮ่ฮ่นให้อยู่ในดงพงป่า สิหาให้ได้บ่ บ้า ขอให้ผู้ข้าเซาให้ได้บ่ ปาดโธ่ ปาดโธ่ บ้า แม่นผู้ใดบอกเจ้ามาสั่งโง่ปัญญาเขาแท้ ไผสิเอาดวงพระอาทิตย์ เฮ็ดจั่งใดสิเอาได้เดี๋ยวเนี่ย หีบเซาฮ้องเซาไห้อยากอายดินอยากอายป่า น่าอยากหัวแท้ๆ บ่เคยพ้อผัดสร้างเห็น เว้าบ่แม่นหน่อแม่นแนวเนาะ เซาเว้า เซาเว้า โอ้ย เด็กน้อยจั่งแม่นบ้าโง่ปัญญาเขาคัก มันไม่ผู้ใดสิเอาพระจันทร์กับพระอาทิตย์ลงมาได้เด้อ เซาไห้ เซาไห้ บัดนี้นา เพิ่นว่าหมออุดนานเด สิตายของอุการเด นักปราชญ์ตายเพราะของวัดดอกลื่นของพระโคเจ้า แมงเม่าบินดอกบนฟ้า ลอยเวอันมี ในที่สุดไปบ่พ้นคันนี้บ่มปากตึงอย่างเน่ เพิ่นว่าเสืออึ่งเผา เอาความเว้าข้าเจ้าของ คิดอยากฮ้องกะสิฮ้อง บ่มองเบิ่งกะเยื้องโต คิดอยากฮู้กะสิฮู้ บ่เบิ่งตัวเองบ้าง พ่อพราหมณ์เอ๋ย สั่งบ่เดี่ยวดูทรง ดูสูง เจ้าของแน่ เจ้าของงูแท้แท้บ่ต้องพออ่านวิจารณ์แน่ละ เพิ่นว่างูทำทาน งูเหลือมออก งูจงอางตายย้อนหอกไม้ไผ่ จักไผโง่กว่าไผ คิดอยากหัวบ่งับแขว คันฟังแล้วคิดอยากห่วงเน่ เดี๋ยวนี้ข้าพเจ้าฮ้องห้ามเอาพระอาทิตย์ เฮโอนเอาพระจันทร์ เพื่อกระทำยังลอง ตัวท่านนอกับตัวข้า สองคนเฮาผู้ใดโง่ พระ อาทิตย์มีตนโต พระจันทร์มีตนโต ข้าพระเจ้าอยากได้ จักไผโง่ดอกกว่าไผละ พ่อพราหมณ์เอ๋ย ท่านนั้นฮ้องฮ่ำไห้ละ หาสิ่งบ่มีโต ไผโง่งมเกินไผ ให้ไล่เลี้ยงกระดูด่าง อันบุตราของท่านก็ตายไป บ่คืนผู้ ตนโตยังกับคนปี อันมาให้คิดอยากเห็นนะ ท่านนั้นเป็นคนโง่หรือผมโง่ ให้ลองคิด ไผโง่ ผู้ใดโง่ คิดเบิ่งพิจารณาเบิ่งนะพ่อใหญ่พราหมณ์เด้อ โตนั้นฮ้องฮ่ำไห้เอาพระอาทิตย์กับพระจันทร์ แต่ว่าพระอาทิตย์กับพระจันทร์เพิ่นมีตนมีโตอยู่ แต่ว่าพ่อนี่ฮ้องฮ่ำไห้หาสิ่งบ่มีโต ลูกตายไปแล้วก็เผาจูดไปแล้ว บ่มีตนมีโต เอ้ ผู้ใดโง่เนาะ โอ้ ผู้ใดโง่ โอ้ย คิดออกไป โอ้ย ตาย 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 สิแม่นพ่อนี่ติสันโง่หั่นน่ะ นี่เห็นนะ พ่อพราหมณ์เอ๋ย พระอาทิตย์ลับขอบฟ้า พรุ่งนี้โผล่ขึ้นมา กลับมายังโลกา ส่องแสงก็คือข้าว เฮาสองคน ผู้ใดบ้า อดลองจาดูอีกเทื่อ ท่านนั้นเสียอ่อนแต้มคะแนนหน่อย แค่ 0 นิ้วนะ ข้านี่บริบูรณ์ด้วยคะแนนเต็มดอกร้อยเปี่ยม ข้าได้พูดเทียบเทียมให้อนุเหตุขอ อันนี้พอแล้วไปยังนะ หรือหากยังบ่คิดพอ ขอเชิญต่อเถียงมานะ ข้าปัญญาเจ้าของเอง ละแม่นผู้ใดสิมาแก้ ลองเบิ่งแม่คันได้ วินิจฉัยดูดอกคันเก่ง นักเลงเจอ นักเลงจะต้องพังไปหนึ่งข้างอันซาแล้ว จังสิเซานะ คำพูดข้าพเจ้ากับของท่านไปมีผลนะ ท่านนั้นเป็นคนเขาของพานผสมงู ไผนั่นเป็นดอกคนบ้า โอลองจะดูอีกเทื่อ ท่านนั้นเสียขั้นตอน แต้มคะแนนน้อย นั่นแค่ 0 นั่นดอกนาง เอ้ย โอ้ย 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 น้อง โอ้ นี่ โอ้ย เอ๋ น้อง นี่ละน้อง ว่าแม่นตัวกระดาษ เขาปัดแห่งกันดอก ว่าแม่นตัวคอหมอ เขาอังขึ้นดอกขี้ของนะ เอกแค่น้องโบราณเว้าว่าปลาหมอไต่พอปาก คุณโยมเอ้ย ขี้คันคากตายย้อน ปูบักพร้าวอันงมไว้ออกบ่ไหว ว่าตัวคอยเขาแห่งโกง ว่าเขาโกงเขาแห่งของ ว่าเจ้าของเก่งกา เขาหังคานแก่นกะยุง ว่าตัวสูงเขาแห่งยง ว่าตัว แต่เข้าหน้า โตหังมืดแปดด้าน อยากอายเว้าอยากแล่นหนี มาเสียทีเด็กน้อย พอปันดูนถอนหงอก ปากบ่ออกตอกบ่เข้า โตหังบ้าตั้งแต่ตุง ว่าตั้งแต่เข้างง โตแห่งโง่เต็มประดา อยากอายมากกะยังคาย กลัวอยากอายเสียเด็กน้อย คะแนนเข้าเต็ม 100 คะแนนโตทอไข่หัน เสียนว่าอาจารย์ก็บ่การสิอื่นบ่หันการว่าต่อรอง แน่ เฮาสองคนก็อยู่นี่ ข้านี่โง่จริงๆ ท่านเอ้ย บ่มีลิงมีลาย อ่อนคะแนนเสียแต้มเน่ ขอแถมมือสองโป้ เบิ่งเด้อลูกหลานเด้อ ขอแถมมือสองโป้เลย แถมมือนะ แถมให้สองโป้เลย ขอยกมือ ขอแถมมือสองโป้นะ ว่าตัวดีนั้นเว้าแม่น เฮาได้หายดอกโศกแค้น เพราะความเว้าแห่งต น เข้าใจแล้วนะว่าติ โถ โถ นางเงินงอ เป็นนางเงินอัศจรรย์ดอกท่านเอ้ย เฮานี่เป็นคนหลง เพราะว่าปัญญาปูห้องเองนะ เว้าบ่ดูตามาตาเลือ จึงเสียทางใน ท่านนั้นมีปัญญาวิเศษดีแท้แถมเน ขอยอมแพ้บ่ต่อเถียงเน เฮาเองเพิ่งจะรู้เรื่องอันเน็ดเรื่องของความตาย หญิงและชายก็ต้องหมด บ่อาจโง่ดอกขึ้นโคองเน ข้านี่หลงจนตาฟ้าขาดปัญญา จนตามืดเปิด ภูมิไม่บ่เห็นเขียดอีโมงละ รถงมหน้าบ่ถืกคอย เฮายังเป็นดอกผู้ด้อยปัญญาอ่อน อมมือยาสาเทยาสุสาดอกคนบ้าหังเอ ข้ามาเหี่ยวให้น้ำมุตตา ผู้ไต่จากเปรียบเสมือนทารกน้อยประสงค์ได้หน่วยพระจันทร์ เน่ คนผู้ตายแล้วนั้นบ่อาจเต่าดอกขึ้นกับแม่เอ้ย นับแต่วันศิลารับกันล่วง รับกันจุ่มจุ่มกะเย็นจ้อยเน่ ดูลากุมารน้อย เจ้าดับไฟกองวักใหญ่ โอ้ย จากดวงใจดอกการได้ไง ข้าขอเอิ้นว่ายอดคงเด้อ ข้าเองเพิ่งจะรู้ในเรื่องความเป็นไปเดียวนี้ ไฟกะโลเกอยู่ในใจได้หายแล้ว ท่านนะเป็นแนวนำเสื้อเครื่องก่อผู้ใดนอเลือดเราก็เทพเจ้าเลยพงเผาเงาได้ หรือเป็นเทพดอกทอนไทย มีนามว่าปุเรนโทวาสจันเด แต่เกิดมาบ่เห็นเด้อพ่ออังเอม ขอคุณอาจารย์แจ้งแถลงการ โอ้ย น้อเนื้อเรื่องเน่ พอได้ฮู้กันทราบเรื่อง เอ้ย คันให้ของเน่ ปองกระใจนั้นละนางเน่ น้อง เป็นแนวนำเสีย เครือก่อพงเผ่าผู้ใดน้อ หรือแม่นเทพทอนเจ้า ลงมาให้พ่อเห็น หรือแม่นเทพทอนไทย มีนามว่าปุรินโท โอ้ ว่าอัศจรรย์เด้ เกิดมาบ่เคยพ้อ บอกพ่อมาเบิ่งหน้า ลูกหล้ากุมาราเอ้ย แม่นเป็นผู้ใด สงสัย แม่น ว่าผู้ข้านี่เป็นผู้ใด แม่นแล้ว เป็นลูกผู้ใด แม่นแล้ว มาแต่ไส แม่นแล้ว บุตรที่ท่านเผาในป่าช้าคนนั้นแม่นโตเฮา ท่านคร่ำครวญถึงไผ ส่วนเฮาเป็นคนนั้น ห่วย ก่อนสิตายใจยึดมั่นกุศลกรรมที่ได้ก่อ ตายแล้วเหาะขึ้นฟ้าไปเป็นเพื่อนเทพพยดาจังซั่นละพ่อพราหมณ์ แน่ๆๆ เสียงเงียนไว้เห็นส่วนข้าว่า ว่าแม่นแกงต้มตุ๋นติน้อบาดเนี่ย สิมาว่ามัตตกุณฑลีจังใด สิมาว่ามัตตกุณฑลีจังใดฮะเนี่ย ท่านคือว่าเคยได้สร้างกินท่านพ่อไง ศีลก็บ่ได้รักษาอีก วัดวาก็บ่ได้เข้า แม่นสิเอาบุญนั่นส่วนกุศลนี่มาแต่ไสให้ถามแหน่ คันว่าเป็นมัตตกุณฑลีก็ได้ บาดเช้าก็บ่ได้ใส่ บ่เคยไปจังหัน เพี้ยนจังหันก็บ่ได้ไป ท่านได้บุญก่อสร้างสิ่งใดแท้ให้ว่ามาเบิ่งดู คันว่ามัตตกุณฑลีหานา พ่อพราหมณ์เอ้ย ตอนที่ข้าพเจ้าเจ็บป่วยจวนสิตาย คุณพ่อเอ้ย พระโคดมเสด็จกายผ่านเฮือนมานั้น ข้ามีใจกระสันเลื่อมยกพระองค์เป็นที่เพิ่ง ว่าพุทโธเมนาโถ ธัมโมเมนาโถ สังโฆเมนาโถ อำนาจรำลึกน้อม ถึงคุณพระพุทธเจ้าบัดตายแล้วสู่สวรรค์นั่นละพ่อพราหมณ์ ว้าย มาสังว่าแท้ บุญก็บ่ได้ทำ อิหยังก็บ่ได้เฮ็ดหยังจักอย่างจักแนว แต่ว่าจั่งแม่นเป็นอัศจรรย์แท้ พุทโธธรรมอันประเสริฐแท้น้อ ก่อนสิตายระลึกนึกถึงคุณพระพุทธเจ้าบัดตายแล้วสู่สวรรค์ โอ้ย คันจั่งซั้นพ่อก็ขอเอาตนเข้านึกถึงธรรมอันประเสริฐ สาธุ ขอประกาศตนเป็นสรณะ เป็นที่พึ่ง เป็นทาสของพระพุทธเจ้าเด้อล่ะเด้อ พุทธังสรณังคัจฉามิ พระธรรมเป็นที่พึ่งของเรา ธัมมังสรณังคัจฉามิ พระสงฆ์เป็นที่พึ่งของเรา สังฆังสรณังคัจฉามิ พระสงฆ์เป็นที่เว้าพื้นของหมู่เฮา จั่งว่าเว้าไปทั่วไปทีปเนาะ พุทธังสรณังคัจฉามิ พระธรรมเป็นที่พึ่งของเราพะนะ เอ้า พ่อ ว่าแม่นเจ้าป่วงล่ะติพ่อใหญ่พราหมณ์ เอ้า พ่อเปลี่ยนใจแล้ว พ่อเซาขี้ถี่แล้ว ลูกหล่าเอ้ย ต่อไปนี้พ่อนี่สิบ่ถี่หวงแหนคำเอ้ย เงินคำมีเท่าใดสิแต่งทานไปเบิดเกลี้ยงแล้ว เอา พ่อสิทานนำ ต่อไปนี้เด้อ จักบาท เอา ลูกหล่า พ่อขอทานนำลูกหล่าบาทหนึ่งเด้อลูกหล่าเด้อ ป้ามาทานหลายแต่ว่าบาทหนึ่งแม่ใหญ่ นี่บัดนี้นา ข้าขอโมทนาน้อม ที่ท่านส่วงให้เมาแล้วถือเอาพุทธาคุณขึ้นใส่เศียรกะเวียนต่าง ต่อแต่นี้ท่านเป็นวังที่มีแขนละ ท่านเป็นที่มีลูกผิดหรือถูกกะรู้แล้ว ข้าขอยอว่ายอดคนนอนเร็วนะ พ่อพราหมณ์เอ๋ย ตั้งต้นตั้งแต่นี้นะ ท่านอย่าที่แพงหลาย ตายบ่เอาไปนำกับหมู่สมบัติล้นเนนนะ มันพาสนละวนโยง ท่านไปนำเก็บไว้แน่ เอาไว้แก้บาดป่วยไข้ ท่านไว้กะเพียงบุญ เร็วนะ เก็บออมทุนไว้ชาติหน้า เน บัดหามรณะกุศลแก้วสิสู่ซอย รักษาศีลกะตื่มด้วยผ้าไตรแก้ว ว่าตื่มนำนี้นะ โยมพ่อโยมแม่บ้านคำกิ่งเอ้ย สับสนแม่ใหญ่ บ้านคำกิ่งเอ้ย นา รักษาศีลตื่มด้วยผ้าไตรแก้ว ว่าตื่มนำนี้นา สิพาเฮาข้ามน้ำโอคะแอ่งกันดาร ท่านั้นเป็นบันไดดอกไม้เมือเมืองฝาง ศีลเป็นนาวาแก้ว สะเพตาลอยลอง ตาดอาฟองละลอกขึ้นกระเบื้องข้ามตาฟังชน นะ สาธุ อีพ่อมาอนุโมทนานำพ่อใหญ่อาทิตย์นะ บุพกะเศรษฐี เล่าเศร้าขี้ถี่แล้ว ฝากนะอีพ่อ ฝากไปบอกผู้อยู่ทางข้างเจ้าแน่เด้อ มาทานคือพ่อใหญ่อาทิตย์นะ บุพกะเศรษฐีเด้อ สร้างกุศลเนาะเอาไว้ ถ้าเพิ่งเวลาหมดโลกโลกา มนุษย์บ่เที่ยงสันการปิ่นเนละ โยมแม่เอ้ย ตายแล้วดินถมนาง สาขาหลายสิได้อยู่ องค์เอกพอสัพพัญญู เพิ่นได้ตรัสบอกให้ มีสองแพร่งได้แบ่งทาง จั่งว่าข้อที่หนึ่ง ยามเมื่อขันธาตุมาง ขันอยากย่างในทางดี อย่าขี้เหนียวเกินคน กะสร้างกุศลเอาไว้ ข้อที่สอง ขันอยากไปในทางชั่ว บัดยามตายว่ามิตรมี บ่ต้องสร้างความดี สร้างแต่ความชั่วได้ บัดตายแล้ว สู่อบายละ ระวังดีกับชั่ว ท่านสิย่างดอกทางใด ท่านสิไปดอกทางดี หรือสิไปดอกทางชั่ว อย่าสะมัวเมาไห้นำคนตายบ่เข้าท่า เสียน้ำตาแล้วบ่แล้วอีกตัวเจ้า จ้อยพร้อมนี้นะ ขอจงตั้งจิตน้อม สาธุ อีพ่ออีแม่ผู้มาทาน ให้มีสุขภาพแข็งแรงเด้อ ให้มีทรัพย์สมบัติ คือจั่งพ่อใหญ่อาทิตย์นะ บุพกะพราหมณ์เด้อแม่เด้อ ทรัพย์สมบัติลาวหลายเด้อ พ่อใหญ่อาทิตย์นะ บุพกะเศรษฐี จั่งว่าสาธุเด้อ ขอจงตั้งจิตน้อมเน ตุ้มทองผ้าไตรรัตน์ขจัดโศกา จากหาไทยโนใจเจ้าเน เจ้าคิดฮอดคนตาย เจ้าสิไปส่งเขากลางลำ บ่เข้าท่า เที่ยวส่งเขาอยู่ป่าช้า โอ้ตายนั่นบ่ได้กินนะ มีแต่พวกมดน้อยสิเยี่ยแย่งกันกิน สากุณากานกผู้สิกินดอกแทนนาย ผู้ตายไปกินบ่ได้เพราะผิด ทางเพิ่นสิบ่จะต้องทานให้พระสงฆ์อุทิศสาญาติน้ำกุศล สิสองเถิงอันดอกนา อีแม่อีพ่อ นิทานเรื่องเศรษฐีขี้ถี่ หรือว่าเรื่องมัตตกุณฑลี คุณญาติคุณโยม นี่ละญาติโยมท่านสาธุชนพ่อแม่พี่น้อง อย่าสะเป็นคือพ่อใหญ่อธินะบุปกะเศรษฐีเด้อ เอาบั้นสุดท้ายแต่งพาเข้ามา สิได้ให้อาจารย์สมรักเพิ่นได้เอิ้นได้เชิญดวงจิตวิญญาณ ได้ส่งดวงจิตวิญญาณ อีกบ่โดนแม่ใหญ่ อีกประมาณ 10 นาทีก็เสร็จสิ้นเรียบร้อยแล้ว ก็สิได้อำลาพาจากญาติพี่น้อง ญาติพ่อโยมแม่ตั้งไว้ทางกลางเด้อ ลูกเต้าเหล่าหลานก็มาตุ้มมาโฮมกันอยู่หน้าพาเข้า เอาฮูปถ่ายอีพ่ออีแม่ของเฮามา เอาฮูปถ่ายมาสู่รูปเลยคุณพ่อ เอามาใส่มาตั้งไว้ เอาบัดนี้ลูกเต้าเหล่าหลานมานั่งตุ้มนั่งโฮมกันเด้อ ผู้ใดอยากกินอยากทานฮ่วมอีพ่ออีแม่ของเฮาก็หยอดใส่ในพาเข้านั่นล่ะพ่อใหญ่แม่ใหญ่ ตามกำลังศรัทธาเด้อ เอาบัดนี้ขอกราบอาราธนาท่านอาจารย์สมรักได้ดำเนินพิธีเป็นลำดับสืบต่อไป เอาอีแม่ตีฆ้องเปิดทิศเปิดทางให้เพิ่นจักสามเทื่อแหน่พ่อ อีพ่อตีโลด เอาอีแม่ไต้ธูปขึ้นแม่ ไต้ดอกเดียวก็พอ เอาไต้ธูปขึ้น ไต้ดอกหนึ่งก็ได้ ไต้แล้วก็ปักใส่กับแก้วเทียนเด้อ เอา ญาติพี่น้องเขาเข้ามาเบิดละแม่นบ่ ยับเข้าไปนั่งอ้อม เอาพระเวียนไว้ บ่โดนดอกคราวเดียว นี่ บัดนี้ เนวะ ปิยะโต ชายะเต โสโก ว่าโศกานั้นเนวะ เกิดจากพระของราชน้อยยง ย้ำมาอีก ย้ำมาใกล้ๆ พระเขาเถอะ มีตู้ นะ คงหัวจากกันดี ยับเข้าไป พอสู่คุณนอเบิดเจียงเน ปาดปากเจียงยามเย็นเดือกาเสียดายกันจิตปวดปาดปากหลอดประตำผ่านเมืองหวานพอได้ห้ามหอนนิ่มนะ ปาดปากเห็นปากบอนนะ กาคิดอดโน้เหียหลาย ปาดปากคุณผู้ตายบาดจิต อิดน้ำตาย้อย พี่คิดหลายหรือคิดน้อย แล้วแต่ใจ โอ้ หากความนิ่มนะ โอ้ย ขึ้นชื่อว่าความโศกหนอ เกิดจากสิ่งที่รักใคร ผู้ใดพอจังสิเห็น ตั้งอกตั้งใจเด้อ ตั้งอกตั้งใจ ในตอนนี้ฮอดวังเด่นนะ นอกเอ็นปองเป็นของการเอิ้นวิญญาณพวกเพิ่นตาย ให้เพิ่นโมทนาน้อมเนอ ฟ้องคนอยู่บ่มาล้อมนะ อย่าเจ้าเสียงให้ตั้งเที่ยงนะ โอ้ย ญาติพี่น้องตลอดเยียง ให้เพียงพร้อมความกระใจ อันพาเมียนที่ได้ถูกการแต่งไว้ ใต้เตียงสองบ่สาตามาสิไข่ก่อนดอกแจกทานวันเอิ้นเด้อ เสียขอเตือนเชิญท่านนะ ดวงวิญญาณให้คุณ ง โอ้ย เอาวิญญาณของอีพ่ออีแม่ นะ เฮานำกัน คุณตาอ่านพงษ์ประเทศ ตั้งอกตั้งใจ คนใหญ่ปีนพงษ์ประเทศ เมียหนูกินฤทธิ์มหา พ่อสนองฤทธิ์มหา พ่อสมัครพงษ์ประเทศ นายอุทัยสุมาโนมา เพื่อเปิ้นหมดหมอด มวยกะวางเปิงดอกเปิงเฮา อ่างตอนนั้นนะ คงสิอุกอังเอา บ่อยากจะตายปาเดหนุ่ม อยู่ทางใดก็ให้เจ้าตามมาเด้อ โอ้ย แต่ว่าจำดอกเป็นละ อันเลขนี้บ่มีได้ สาเลือไว้ต้องเจอพ่อ บ่วันใดกับนี้ หนึ่งนะ ถึงก้าวกามจะต้องพอนะ บ่มีแล้วพอสิฝืนเด้อ ไปบ่กลับ หลับบ่ฟื้นนะ นอนบ่ตื่น นิรันดร์กาล แสนสงสาร เน่น้อมเน่ เจ้าอยู่ทางใดก็ให้เต้ามาบ้านมาเฮือน มารับบุญรับกุศลเด้อพ่อเด้อแม่เด้อ มื้อนี้ลูกของเจ้าหลานของเจ้าได้เฮ็ดบุญไปหาแล้ว แสนสงสารนอกเดนุ่ม อยู่บ่อนใดให้ฟังบ้าง เมื่อนี้นั้นนะ ลูกและหลาน ญาติพี่น้องกำลังสร้าง มหาเถินปุยหวาน ธรณีเทพทาน ทายันไทย จงซอยหา จากว่าสาธุ สาธุ สาธุ สาธุเด้อ เทพเจ้าเหล่าเทพยดา ให้นำข้าวสารไปบอกดวงวิญญาณมารับบุญรับกุศลเด้อ ดวงวิญญาณ พ่ออ่านแม่ปีนพงษ์ประเทศ เมียหนูจีน พ่อสนองฤทธิ์มหา พ่อสมัครพงษ์ประเทศ นายอุทัยสุขมานพนานเดียว อยู่ตังใดกันแล้วยามนี้นะ โอ้ย แม่นสิอยู่ฟากฟ้านะ กะต่ำทอนจงคอยมองนะ มื้อนี้ฝูงพี่น้อง กำลังหวานยายของเดหนู มาเด้อ มารับบุญรับกุศล ให้เจ้ามาลองรับส่วนกุศลทั้งข่าย หมายว่าทรมานไหม้ในอบาย ให้พ้นโทษกุฏฐา บุญส่วนนี้จงพาขึ้นสู่สวรรค์ ถ้าวิญญาณหมู่เจ้านั้นนะ หนาวอยู่เทียนสักก็ลอย ให้เพียงอยู่กระซิมสุข ส่วนนี้หลานอย่ามีหอนเด้อ สนอกน้อม สนุกเถิงนะ อยู่ในเบิงวิมานเถิง โอ้ย โอ้ย อย่าสุมียาเขียนนะ กะสิมสร้างเจ้าแห่งไพ ญาติลูกหลาน ผู้ที่อยู่ในโลกใต้ อะไรอีกก็จำเป็นเด้อลูก โอ้ย คิดอยากเห็นอยากเจอพบ แต่บ่มีทางแล้ว มันก็จำเป็นแล้ว แนวความตายเป็นของเที่ยงนะ โอ้ย เมืองบ่ตายโลกใต้ หาได้โลดบ่มี ต่อแต่นี้ คิดอยากเห็นสิบ่พร้อมนะ คิดอยากเจอบ่ขอ ธรรมดา จากกันไป มาเด้อ มารับบุญรับกุศลเด้อพ่อเด้อแม่เด้อ นะ โอ้ย บ่เห็นตัว บ่เห็นหน้า บ่เห็นหู บ่เห็นตา คงเหลือไว้ เจ้าอยู่ทางใด แต่ลูก ฟ้าวมารับส่วนบุญส่วนกุศลนำลูกนำเต้านำพี่นำน้องเด้อ ดวงวิญญาณอีพ่อเจ้า ดวงวิญญาณอีแม่เจ้าสิไปเที่ยวดอกอยู่ไส จั่งว่ามา มา เอานำกันเด้อ มาเด้อ มารับส่วนบุญส่วนกุศลเด้อพ่อเด้อแม่เด้อ โอ้ย จั่งว่ามา มาทอด มาฮอดดอนเจ้าอย่าค้าง มาฮอดน้ำอย่าได้เวียน มาฮอดดอนป่าคา มาฮอดป่าปาแต่อย่าเวียเล่นดอกอยู่เส มาเด้อ มารับบุญรับกุศล อยากกะเจ้าละบังเกย นอกหินหาดปะนาดง หาหมู่เจ้าลงหนทาง ให้รับฟังดอกเสียงนี้ ในตอนนี้ดวงวิญญาณกำลังพาย ใกล้ลงมาอยู่ไวไว ให้พี่น้องพากันได้ดอกไทยถามเด้อ เอาจับผ้าขาว คุณตาอัน จับผ้าขาวไว้เด้อ เอ้ย ถามข่าว แม่ปิ่นเอ้ย แม่หนูจินเอ้ย แม่สนองเอ้ย พ่อสนองเอ้ย พ่อสมัครเอ้ย นายอุทัยเอ้ย แต่นกเจ้าตายไปแล้ว แม่เจ้าเป็นจั่งใด เจ้าอยู่สนุกสุขสำบายบ่น้อ ตั้งแต่พลัดพรากจากกันไป มาเด้อ มารับ โอ้ย ญาติกา ลูกและหลานเพิ่นปัดว่า ฝันเห็นหน้านกเจ้านั่งคอหมอ ฝันเห็นหน้านั่งคอหมอ บ่มีข้าวสิอยู่กินเด้อ อยู่แจมดินกินแจมงามนะ ฝนตกมาเจ้าสิอยู่จั่งใดนอเด้อลูกนะ โอ้ย คิดอยากเห็นอยากพ้อตนเจ้าสิบ่เจือ เอาละในตอนนี้ ขอเว้าบ่อนอวสาน ขอเทศน์ส่งดวงวิญญาณ ให้เพิ่นเอาตนกลับเอาคืนสวรรค์ฟ้า ลูกและหลาน ญาติพี่น้อง อีพ่ออัน อีแม่ปิ่น แม่หนูกิน พ่อสนอง พ่อสมัคร นายอุทัยสุคนเอ้ย ยับเข้ามา มานี่ ยับเข้ามา เพิ่นสิสั่ง นะ หยาบมานางใกล้ๆ วิญญาณตายสิสั่งลา หยับเข้ามาใกล้ๆ พาเข้าอีแม่อีพ่อเฮาสิได้สั่งลาเด้อ พี่ก็ให้ฮักน้อง น้องก็ให้ฮักพี่เด้อ พี่ก็ให้ฮักน้อง ให้เว้ากองปองดองกัน มีแนวใดให้ปรึกษา มีแนวใดให้ปรึกษา อย่าด่ากันควรเศร้า พี่น้อง ปานนะ ก่อนสินินทาเพิ่นนะ ว่าบิดา ว่ามารดา เจ้าบ่อยู่ โตลูกเอ้ย พี่น้องแก้ว โตลูกเอ้ย ลูกหลานแก้ว พ่อลาแล้ว แม่ลาแล้ว ให้อยู่ดี เพิ่นยังว่า จากมื้ออื่น สิไกลทอโปมือเด้อคำเด้อ จากมื้อสิไกลทอจิงก้อย ไกลมือเล็ก ไกลมือน้อย ไกลจ้อย สิบ่เห็น การคิดฮอดคุณตาอันนะ คุณยายปีน คุณแม่นกจีน พ่อสนอง พ่อสมัคร ในอดไทยนั้นนะ ให้มองดูกันลูก เหลือแต่ลูกชายได้รำลึกนึกถึงนะ พ่ออีแม่ มีความหมายจะเลือกไว้ ดวงวิญญาณเอิ้นสั่งแล้ว อยู่ดีเดิมลูกแก้ว อยู่ดีเด้อหลานแก้ว อยู่ดีเด้อพี่น้องแก้ว พ่อลาแล้ว แม่ลาแล้ว ให้อยู่ดีนั่นละน้ำเดียว ไปก่อน ไปก่อนเด้อ อีพ่ออีแม่สิไปเกิดเทิงสวงสวรรค์ชั้นฟ้า ไปก่อนเด้อ สาธุ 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 เทศนาปริโยสานีในการเป็นที่สิ้นสุดลง ปงไว้แห่งพระสัทธรรมเทศนา อาตมาภาพทั้งสามรูปได้จำเพาะเจาะจงวัตถุนิทาน ธรรมะเรื่องมัตตกุณฑลีนิทานธรรมบทก็จบเป็นเพียงเท่านี้ บุญกุศลทั้งหลายที่ท่านได้กระทำอยู่ ณ เวลาวันนี้ จงดลบันดาลกำเนิดเป็นสุภมงคล ให้แด่ท่านสาธุชนทั้งหลาย จงเจริญด้วยสัพพพิทธพรชัย คืออายุ วรรณะ สุขะ พละ ปฏิภาณ ธนสารสมบัติ มาดแมน จะปรารถนาสิ่งหนึ่งประการใดที่ไม่เหลือวิสัยของมนุษย์แล้วไซร้ ก็ขอสิ่งนั้นจงพลันสำเร็จ พลันสำเร็จ พลันสำเร็จทุกประการ รับประทานวิสัชนามาก็พอสมควรแก่เวลา เอวังก็มีด้วยประการฉะนี้ พนมมือไว้เด้อ บัดเนี้ย อนิจจา วต สังขารา อุปปาทวยธัมมิโน อุปปัชจิตวา นิรุชฌันติ เตสัง วุปสโม สุโข สัพเพ สัตตา มรันติ จะ มริงสุ จะ มริสเร ตเถวาหัง มริสสามิ นัตถิเม เอต สังสโย เดี๋ยวเฮากรวดน้ำรับพรได้บ่พ่อ เดี๋ยวค่อยมาถวาย เดี๋ยวกรวดน้ำก็ค่อยยกมาถวาย กรวดน้ำรับพร เอา บาดนี้ตั้งจิตตั้งใจเด้อ บาดนี้ เอาอธิษฐานไปฝากแม่ธรณี ไปให้เพิ่น ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพี ติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ สาธุ สาธุ